যারা হজত গেইয়্যে, উমরা গরিবাল্লা গেইয়্যে, বাস্তব হজ গরিবাল্লা গেইয়্যে, বাস্তব উমরা গরিবাল্লা গেইয়্যে। এডে টোঁ টোঁ গরিবাল্লা ন যায়, হদুন হজর নাম দিয়েরে ব্যবসা বাণিজ্য গইত্তো যায়। হজর নাম দিয়েরে ফাঁরে ফাঁরে দুরে, ইন ন। আল্লারে খুশি গরিবাল্লাই যারা হজ গইত্তো গেইয়্যে, যারা উমরা গইত্তো গেইয়্যে, 40 দিন, 15 দিন সময় ফেলাইয়্যে, এই সময় ইনর হিসাব আল্লার হাছে দঅন ফইত্তো ন? মসজিদর মইধ্যে এতেকাফ রইয়্যুন দে রমজান মাসর শেষর 10 দিন, 10কান দিন সময় যেডে ফেলাই দিয়্যুন। সময় ইনর হিসাব আল্লার হাছে দঅন ফইত্তো ন? কোরআন এবং হাদিসর মাহফিল মজলিস, আল্লাহ এবং আল্লার রসুলর হতাবার্তা শুনিবাল্লাই দে সময় দি ফেলাইয়্যুন। এই সময় ইনর হিসাব আল্লার হাছে দঅন ফইত্তো ন, বরং ইন আঁরার আমলনামার মইধ্যে যোগ অইবো। ইন আঁরার আমলনামার মইধ্যে থাকিবো। এই সময় ইনর হিসাব আল্লায় আঁরাত্তু লইতো ন। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, উম্মত, ফাঁচকান জিনিসরে মূল্যায়ন গরিবা, ফাঁচকান জিনিস আই যাইবো এর আগে আগে। قال النبي صلى الله عليه وسلم: اغتنم خمسا قبل خمس. ফাঁচকান জিনিসরে গনিমত মনে গরো, ফাঁচকান জিনিসরে মূল্যায়ন গরো, আর ফাঁচকান জিনিস আই যাইবো এর আগে আগে। 1 নম্বরে, شبابك قبل هرمك. জোয়ান হালরে মূল্যায়ন গরিবা বুড়া অইবার আগে আগে। যারা মুরুব্বি অই গিয়্যি, তারাত্তু মনে হদ্দে আঁরা গুরা ফোয়ানান এক্কানা দুরিবাল্লাই। কিন্তু দুরিত ন ফারে, শরীলত বল নাই। বউ বউ আফসুস গরে গুরা ফোয়া দেইলে, হদ্দে ছোড হালে দুনিয়ারে ফুরি হাই ফেলাই, ইয়া দুনিয়া আঁরে ফুরি হার। জোয়ান হাল মানুষর সময় ইয়ান অইয়্যে দে আসল সময়। বুড়া হালর সময় ইয়ান অইয়্যে দে অবসর সময়। আল্লার রসুল বয়ান ফরমাদ্দে, উম্মত, জোয়ান হালরে মূল্যায়ন গরো বুড়া অইবার আগে আগে। জোয়ান হালে দুনিয়াও হামাই ফেলো, জোয়ান হালে আখেরাতও হামাই ফেলো। বুড়া হাল ইয়ান অইয়্যে দে অবসর সময়। থাকন ন থাকন এক সমান। বুড়া হালর সময় ইয়ান অইয়্যে দে অবসর সময়, বেকার সময়, রিটায়ার্ডর সময়। সরকারি চঅরি গরে দে জোয়ান অলে, ন? চঅরি গইত্যে গইত্যে বুড়া অই গেলে সরকারে ইবারে আর চঅরিত ন লয়, ন রাহে। বুড়া অই গেলে সরকারে হয় দে, ওই এবার বাড়িত যগই, দেশর দশর বউত সেবা খেদমত গরিলা। দেশর দশর বউত সেবা খেদমত গরিলা। এবার বাড়িত যগই। আইবার সময় এদুগুন ফইসা দে। হদুন বাড়িত বই বই হগই। বউত সেবা খেদমত গইজ্জো। বুড়া হালে, বুড়া অই গেলে গই আর ন রাহে। তইলে জোয়ান হালে সরকারি চঅরি গরিলে, বুড়া হালে সরকারে চাকরি গইজ্জে দে মানুষ ইবারে, চাকররে বোয়াই বোয়াই হাবায়। তা আল্লায় হয় দে, বন্দা, দুনিয়ার সরকারে জোয়ান হালে চঅরি গইজ্জে দে বোয়াই বোয়াই পেনশন হাবায়। আঁই আল্লাহ সরকারর সরকার। তোরা যদি জোয়ান হালে আঁর এবাদত গইজ্জুস, বুড়া গিয়্যো দে আর ন ফারর, জোয়ান হালে মসজিদত যাই নমাজ ফইজ্জুস, জোয়ান হালে এতেকাফ থাইক্কুস, জোয়ান হালে ভালা ভালা হাম যা আছে গরি ফেলাইয়ুস, এন বুড়া অইয়ুস দে আর ন ফারর, গড়বড় অই গিয়ুস গই। তইলে আঁই আল্লাহ তোরারে এই বুড়া হালে, জোয়ান হালে যা এবাদত গইত্যি, ওই বুড়া হালে ওই এবাদতর পেনশনর সোয়াব হাবাইবো। ফেরেস্তারে আল্লাহ হইবো দে, ফেরেস্তা লেখ, সোয়াব লেখ। হদ্দে আল্লাহ, কি সোয়াব লেইকতাম? হদ্দে আঁর বন্দা ইবা যেত্তে জোয়ান আছিল, মসজিদত যাইয়েরে জমাতে নমাজ ফইত্তো। বুড়া গিয়ে দে যাইত ন ফারের। অবসর ঘরত বই রই। সোয়াব ইয়ান লেখাত থাক। সোয়াব ইয়ান লেখ। ফেরেস্তা হদ্দে আল্লাহ, ইবা যার না? হদ্দে যেত্তে ফাইজ্জে এত্তে ন গেইয়্যে না? শক্তি আছিল দে এত্তে ন গেইয়্যে না? শক্তি নাই দে যাইত ন ফারের দেরি, লেখ, লেখাত থাক। আল্লার রসুল বয়ান ফরমার, জোয়ান হালরে মূল্যায়ন গরো, বুড়া অইবার আগে আগে। দুনিয়ারে জয় গইজ্জে দে জোয়ান অলে ভাই। ইসলামরে বিজয় গইজ্জে দে জোয়ান অলে। হাদিসর কিতাব, তফসিরর কিতাব, ফেকার কিতাব, উসুলর কিতাব, নাহুর কিতাব, সরফর কিতাব, বালাগতর কিতাব, ফসাহতর কিতাব, মান্তেকর কিতাব, সিয়ারর কিতাব, কবিতার কিতাব লেখির ন অইলে লেখি ফেলাইয়ে দে জোয়ান হালে। লেখির ন অইলে লেখি ফেলাইয়ে দে। ইমাম বুখারী, বুখারী শরীফ লেইক্কে দে জোয়ান হালে, বুড়া হালে ন। ইমাম মুসলিমে মুসলিম শরীফ লেইক্কে দে জোয়ান হালে, বুড়া হালে ন। ইমাম তিরমিজি, তিরমিজি শরীফ লেইক্কে দে জোয়ান হালে। ইমাম নসাই, নসাই শরীফ লেইক্কে দে জোয়ান হালে। ইমাম ইবনে মাজাহ আল কজবিনি, ইবনে মাজাহ শরীফ লেইক্কে দে জোয়ান হালে। ইমাম তহাবি, তহাবি শরীফ লেইক্কে দে জোয়ান হালে। আল্লামা হাফেজুদ দুনিয়া ইবনে হাজার আসকালানি, হাদিসর সম্রাট, হাদিসর কিতাব, হাদিসর ব্যাখ্যা গ্রন্থ লেখি ফেলাইয়ে দে জোয়ান হালে। আল্লামা ইমাম যাহাবি রহমতুল্লাহ আলাই, ইমাম ইবনে হাজার আসকালানির উস্তাদ, জোয়ান হালে ইতিহাসর কিতাব লেখি ফেলাইয়ে তারিখুল ইসলাম, 52 খণ্ড বিশিষ্ট কিতাব। আল্লামা ইবনে জরির তাবারি, তারিখুত তাবারি কিতাব লেখি ফেলাইয়ে দে জোয়ান হালে। ছাত্র অলরে হদ্দে, আঁই এগ্গুয়া ইতিহাসর কিতাব লেইকতাম চাইর। বাফ আদম অইতে লইয়েরে আঁরার নবী ফইয্যন্ত, আঁরার জমানা ফইয্যন্ত এগ্গুয়া ইতিহাসর কিতাব লেইকতাম চাইর। হদ্দে হুজুর, ইবা হ খণ্ড অইবো? হদ্দে 1000 খণ্ড। হয় 1000 খণ্ড? ছাত্র অলে হদ্দে, হুজুর, ফিষ্টা উল্টাইতে উল্টাইতে তো মানুষ মরি যাইবো। ফিষ্টা উল্টাইতে উল্টাইতে মানুষ মরি যাইবো। তো ইমাম ইবনে জরির তাবারি ছাত্ররে হদ্দে, তুই তো আঁর হিম্মতরে মারি ফেলাইয়স। আঁর হিম্মত তো অদ্দে মরি গিয়্যই। আঁই চাইলাম দে 1000 খণ্ড বিশিষ্ট ইতিহাসর কিতাব লেখিবাল্লাই। তুই তো আঁরে লেইকতে ন দিলি। যেদুন নাহাবি, আরবি গ্রামারবিদ, ইতারা গ্রামারর কিতাব লেইক্কে দে জোয়ান হালে। আল্লামা ইবনে হাজেব রহমতুল্লাহ আলাই কাফিয়া, শাফিয়া কিতাব লেখি ফেলাইয়ে দে জোয়ান হালে। আব্দুর রহমান জামি, শরহে জামির নামে কিতাব লেখি ফেলাইয়ে দে জোয়ান হালে। শেখ সাদি রহমতুল্লাহ আলাই দুনিয়ারে ভ্রমণ গরি ফেলাইয়ে দে জোয়ান হালে। জোয়ান হাল অইয়ে দে মেইন সময়। জোয়ান হালে হাম গরি ফেলো। বুড়া অইলে আর ফাইত্তাম ন। এই চুল দাড়ি ফাকি গিয়ে মানে মৃত্যুর 10 নম্বর সিগন্যাল। হ নম্বর? 10 নম্বর সিগন্যাল। তুয়ানর সিগন্যাল ফঅনর ফরে গন্ডামারা সাগরর ফারত বেড়াইতে যাইতে না, না, গন্ডারার মানুষ ইক্কা আই যাগই দি। ইক্কা আই যাগই দি। হনে কিয়া যদি হয়, ওয়া, তুয়ানর সিগন্যাল দি বুলি হর, তুয়ান আইবো, তুয়ান ইন হইলে আঁরা এক্কানা হাটখালি, ওই অডে এস আলমে গিয়া গরর দে এডে যাইয়েরে এক্কানা চাই আই নে। হ্যাঁ, 10 নম্বর সিগন্যাল চলের। তইলে 10 নম্বর সিগন্যাল ফঅনর ফরে সাগরর ফারত বই তাহন যেইল্লা বোকামি, মৃত্যুর 10 নম্বর সিগন্যাল ফঅনর ফরে চার দোয়ানত বই বই মাইনষর গিবত গরন ইয়ানও বোকামি। এত্তে তাহন ফরিবো দে মসজিদত, এত্তে তাহন ফরিবো দে আল্লাহ বিল্লাহ গরনত, এত্তে তাহন ফরিবো দে ভালা ভালা হামত, এত্তে তাহন ফরিবো দে জিকির আজকারত। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফোঁছর লওয়া গিয়ে, ইয়া রাসূলুল্লাহ, আইয়ুল আমালি আফজল? ইয়া রাসূলুল্লাহ, হন জিকির বেশি ভালা? হন আমল বেশি ভালা? ক্বালা আন তুফারিকাদ দুনিয়া ওয়া লিসানুকা রাতাবুম মিন যিকরিল্লাহ। ইয়া রাসূলুল্লাহ, হন আমল বেশি ভালা? হয় তুঁই দুনিয়া তিয়াগ গরিবা, যে অবস্থায় জিকির গইত্তে গইত্তে তোঁয়ার জিব্বান তরুতাজা যেন থাকে, এই আমল্লান বেশি ভালা। এই জোয়ান হালর সময়। আল্লাহর রসুল বয়ান ফরমার, উম্মত, ফাঁচ জিনিসরে মূল্যায়ন গরো, ফাঁচ জিনিস আই যাইবার আগে আগে। শাবাবাকা ক্বাবলা হারামিক। 2 নম্বর, ওয়া সিহহাতাকা ক্বাবলা সাকামিক। সুস্থ থাইকতে থাইকতে সুস্থ শরীলরে মূল্যায়ন গরো, অসুখ অই যাইবার আগে আগে। চিটাং মেডিকেল যাই চঅন ন ভাই, কিয়া নাকদি নলি, কিয়া চোগদি নলি, কিয়া হানদি নলি, কিয়া মুকদি নলি, কিয়া ফেট বাঁধি রাইক্যে, কিয়ারে ঠেং বাঁধি রাইক্যে, আল্লাহ মাফ গরো। কিয়া ও আল্লাহ রে, কিয়া ও হাক্কু রে, কিয়া ও মা রে, কিয়া ও বাপ রে, চিল্লার যে। কিয়া হাইত ন ফারের, কিয়া হাইলে হজম নঅর, মুকদি হাইলে নাকদি বাইর অর, মুকদি হাইত ন ফারের, টিউব দিয়েরে হাবার। আল্লাহ আঁরার শরীল্লান সুস্থ রাইক্যো বা। সুস্থ শরীলরে মূল্যায়ন গরো। অসুখ অইলে ফাইত্তাম নঅ। আজিয়া সুস্থ আছি, ভালা ভালা হাম যা আছে আজিয়া গরি ফেলাই। হালিয়া আল্লাহ বোয়া রাখিলে হইত ন ফারি, হালিয়া যদি অসুখ অই যাগই, আজিয়া ভালা হাম গইত্তো চাই দিয়ে আর গরিত ফাইত্তাম নঅ। আজিয়া গরি ফেলাই। তো সুস্থ শরীলরে মূল্যায়ন গরো, অসুখ অই যাইবার আগে আগে। 3 নম্বর, ওয়া ফারাগাকা ক্বাবলা শুগলিক। আল্লাহ আজিয়া আঁরারে ফারেগ রাইক্যে, স্বাধীন রাইক্যে, হনো হামর মইধ্যে ব্যস্ত ন রাহে। ফোয়াছা ফইসা হামার, আল্লাহ দিলে মা বাপ বেকার, ফারেগ, হনো হাম নাই। হদ্দে বেকার সময় ইয়ানরে মূল্যায়ন গরো, হামত লাগি যাইবার আগে আগে। বউত মানুষ চঁরি টরি গরে দে ভাই গার্মেন্টসত। সকালে যাই দে, ফোয়াছা ঘুমত্তুন উডিবার আগে, ফোয়াছা ঘুম গেলে গই ইবা আবার আইয়ে। আবার ঘুমত্তুন উডিবার আগে ইবা যাগই চঁরি। ওই সপ্তাহে একদিন দেহা অই যায়। আল্লাহ আজিয়া ফারেগ রাইক্যে, ইয়ানরে মূল্যায়ন গরো। বউত মানুষ চার দে এক্কান আত্মীয় স্বজনর বাড়িত বেড়াইতে যাইবার লাই, মানে ব্যস্ততার লাই ন ফারে। আল্লাহ দিয়ে ফারেগ রাইক্যে, হদ্দে ফরাগতরে মূল্যায়ন গরো, ব্যস্ততার ভিতরে লাগি যাইবার আগে আগে। নম্বর 4, وغناك قبل فقرك। আল্লাহ টিয়া ফইসা দান গইজ্যে, ধন দৌলত দান গইজ্যে। ইনরে মূল্যায়ন গরো ফকির অইবার আগে আগে। বউত মানুষত্তুন ফইসা হরি আছে। মসজিদ, মাদ্রাসা, ভালা হাম, দ্বীনর হাম, সোয়াবর হাম, নেকির হাম। দান গইত্তো হইলে হদ্দে আঁই সোয়াব বউত গরি ফেলাই, তিন সোয়াব দি হদ্দে আঁই কি ইত্তাম, নাউজুবিল্লাহ। এই ধরনর বেহুদা গম মারে। আল্লাহর রসুল বয়ান ফরমার, উম্মত, এক সময় টিয়া যাইবো গই। আজিয়া আছে, হালিয়া থাইকতো ন, এ মাস আছে, আগামী মাস থাইকতো ন, এ বছর আছে, আগামী মাস থাইকতো ন, এ যুগত আছে, আগামী যুগ থাইকতো ন। এইল্লা বউত মানুষ ন দেইক্কন না জীবনত? কুটি টিয়ার মালিক আছিল, এহন অক্তর ভিখারি অই গিয়ে। ফইসা হরি আজি আছে, আজি ইবা হামত লাগাই ফেলো। হালিয়া আবার ন ফারিবে। হালিয়া ফোয়াছা মালিক অইবো, ফাইত্যা ন। হয় টিয়া ফইসারে মূল্যায়ন গরো, ফকির অইবার আগে আগে। নম্বর 5, وحياتك قبل موتك। জীবনরে মূল্যায়ন গরো মরি যাইবার আগে আগে। মরি গেলে ভালা হাম গরিত ফাইজ্জুম না? যারা গোরস্থানত গিয়ে গই বা, যারা হব মেডির ভিতরে গিয়ে গই, আফসুস গরের, এক্কান নেকির হাম বেশি ন কা গইল্লাম, এক্কান সোয়াবর হাম কা বেশি ন গইল্লাম, এক্কান ভালা হাম কা বেশি ন গইল্লাম। আজি আঁরা আছি দে দুনিয়াত, বেহুদা হুদা হুদি সময় নষ্ট গরি ফেলাইর। উদা উদি যিক্কা মনে হয় ইক্কা যাইর। এনে এনে হুদা হুদা সময়য়ান ফেলাই দির। ওবা, কিয়ামতর ময়দানত আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, চাইর প্রশ্নর উত্তর যতন দিন ন ফারি, এতন এক কদম সামনে নিতে ফাইত্তাম ন। قال النبي عليه السلام: ما تزال قدما عبد حتى يسأل عن أربع، عن عمره فيما أفناه، وعن شبابه فيما أبلاه، وعن ماله من أين اكتسبه وفيما أنفقه، وعن علمه ماذا عمل فيه. ও বন্দা, তোরারে এক্কান হায়াত দিলাম, 60 বছর, 70 বছর, জীবনান হন হামত ফেলাইয়স হিসাব দে। ওবা, জীবনর হিসাব কেনে দিয়ুম? মানুষ উগ্গা যদি 60 বছর বাঁচে, দিনে রাইতে সমান ন? দিন রাইতে কি সমান? 60 বছর বাঁচিলে হমসে হম 30, 25, 20 বছর ঘুম যায় মানুষ। হ বছর ঘুম যায়? 20 বছর ঘুম যায়। আর 20 বছর তো ইক্কা নানার বাড়ি, ফুরুর বাড়ি, হালার বাড়ি, চার দোয়ান, হঅরর দোয়ান, বাজামালর দোয়ান, তরহারির দোয়ান, মাছর দোয়ান, বিদেশ শহরত, বহরত ইত্যাদি ইত্যাদি ঘুরে ঘুরি শেষ। আর কিছু তো নাবালেগ থাকতে খেলাধুলা গিয়ে জিন্দেগি শেষ। ইয়ান এক্কান স্বপ্নর জীবন ন? আল্লায় ফুছার লইবো আঁরাত্তুন, ও বন্দা, 60 বছর, 70 বছর হায়াত দিলাম যে, হায়াত ইয়ান হডে ফেলাইয়স হিসাবফান দে। জীবনর হিসাবফান আঁরে দে। عن عمره فيما أفناه، وعن شبابه فيما أبلاه। ও বন্দা, জোয়ান হাল দিলাম, হডে ফেলাইয়স হিসাব দে। وعن ماله من أين اكتسبه وفيما أنفقه। বন্দা, তোরারে মাল দিলাম, মাল ইন হডে হরচ গইজ্জস, হডে ব্যয় গইজ্জস হিসাব দে। وعن علمه ماذا عمل فيه। এলম অনুযায়ী কি আমল গইজ্জস হিসাব দে। তারা হিসাব দিত ফাইজ্জুম ভাল লাগের না? দুনিয়ার মাইনষরে দুলফারা মারন যায়। নশা গরি হিসাব এক্কান দি ফেলন যায়, এক্কান বানাইয়েরে দি ফেলাইলাম। বেশি চালাক চতুর অইলে হিসাব বানাই বানাই একজন একজন দি ফেলা দে ন? কিন্তু ওবা, আল্লাহর এডে চতুরামি চালাকি চলিবো? আল্লাহ তো বেক্কিন জানে, বেক্কিন দেহের। এডে চতুরামি চালাকি চলিতো ন। এডে দুলফারা মারন যাইতো ন। এডে সুন্দর হন, হালা হন, লম্বা হন, বাইট্টা হন, চৌধুরী হন, ফাদরি হন, এই হন, সেই হন, ইন চাই বিচার অইতো ন। এডে বিচার অইবো দে শুধু, এডে চেয়ারা চাই বিচার ন চলিবো, এডে শুধু আমলর হতা চলিবো আর ইমানর হতা চলিবো। মাল দৌলত হাত্তুন বেশি, হাত্তুন হম ইন চলিতো ন, চেয়ারা হারগান সুন্দর, হারগান বস্ত্র সুন্দর ইন চলিতো ন। قال النبي صلى الله عليه وسلم: إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم. কিয়ামতর ময়দানত আল্লাহ হনে কিয়া সুরতর মিক্কা ন চাইবো, সুন্দর হন, হালা হন, লম্বা হন, বাইট্টা হন, চৌধুরী হন, ফাদরি হন, নেতা হন, খেতা হন, শিকদার হন, মাতবর হন, ইন আল্লাহর চলিতো ন। চলিবো ন বা? চলিতো ন। এবং টিয়া ফইসার মিক্কাও চাইতো ন, আল্লাহত্তুন কি টিয়ার অভাব আছে না, ধন দৌলতর অভাব আছে না? ইক্কাও চাইতো ন, ইন চাই বিচার চলিতো ন। ولكن ينظر إلى قلوبكم وأعمالكم। আল্লাহ চাইবো দে মানুষর অন্তরর মিক্কা, আমলর মিক্কা। মিক্কা চাইবো দে। ইমান আছে না নাই ইয়ান চাইবো দে। আমল হইল্লা ভালা না হারাপ ইয়ান চাইবো দে। ইন চাই বিচার অইবো দে। আল্লাহর রসুল বয়ান ফরমার, হালা মানুষর সুন্দর, হালা মানুষর ফজিলত সুন্দর মানুষর উফর নাই, সুন্দর মানুষর ফজিলত হালা মানুষর উফর নাই, আজমির ফজিলত আরবির উফর নাই, আরবির ফজিলত আজমির উফর নাই। ফজিলত যদি থাকে থাকে إلا بالتقوى, শুধু তাকওয়ার ফজিলত। যাত্তুন তাকওয়া আছে, ইবা আল্লাহর হাছে বড়। যাত্তুন তাকওয়া আছে, ইবা কি? ইবা বাইট্টা অক, ইবা কুচ্ছিরি অক, ইবারে সমাজত ন গনক, ইবারে হনে কিয়া দাওয়াত ন দক, একবার নিম্নমানর মানুষ, কিন্তু তকওয়া আছে, এই ইবা আল্লাহর হাছে বেশি দামি যে। আল্লাহ তাআলা বয়ান ফরমার, "إن أكرمكم عند الله أتقاكم।" আল্লাহর হাছে সবচেয়ে বেশি সম্মানিত মানুষ যিবার তকওয়া বেশি। আল্লাহর হাছে সম্মানিত মানুষ হন? যিবার কি বেশি? তকওয়া বেশি। আবু লাহাব, আল্লাহর রসুলর আফন চাচা ন, মক্কার নেতা ন, সুন্দরর বাবা ন, টিয়া ফইসার মালিক ন, বউত হাবিল ন, কিন্তু জাহান্নামর নেতা। কিয়র নেতা? জাহান্নামত যাইবো দে। এবে কিয়ামত ফইয্যন্ত উগ্গা সুরা আল্লাহর মাইধ্যে আঁরারে নাজিল গরি দিয়ে দে। ইবা আঁরা ফরাত থাকি আর আবু লাহাবরে বদদোয়া গরাত থাকি। তইলে সুন্দর অইয়েরে, লম্বা অইয়েরে, ফইসাওয়ালা অইয়েরে, কুরাইশ বংশ অইয়েরে হনো হামত অইয়ে? আর চন বেলালে হাবশি, হালা দে হালা, আরো হালা, বাইট্টে, চোক্কুন অলিদ্দে। কিন্তু বেলালর নাম শুনিলে রদিয়াল্লাহু আনহু হন ফরেদ্দে ন? বেলালর নাম শুনিলে মহব্বত লাগেদ্দে ন? বেলালর নাম শুনিলে মনে হদ্দে আঁর ফোয়াবুর নাম বেলাল রাখি এইল্লা মনে হদ্দে ন? নাতিবুর নাম বেলাল রাখি এইল্লা মনে হদ্দে ন? মায়া মায়া লাগেদ্দে ন? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মসজিদে নববীর মুয়াজ্জিন আছিল দে ন? মসজিদে নববীর কি? মুয়াজ্জিন। অথচ আফ্রিকা দেশত বাড়ি। আল্লাহর রসুলর সাথে রক্তর হনো সম্পর্ক নাই। সুন্দরও নয়, লম্বাও নয়, এত ফইসা হরিও নাই। হাবশি গোলাম, হাবশি গোলাম। কিন্তু তকওয়া আছে দে ইবা আল্লাহর হাছে দামি বেশি। হযরত বেলালরে বলে আল্লাহর রসুল দেইয়েরে মুচকি মুচকি হাইস্তো। মুচকি মুচকি হাইস্তো। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, "ও বেলাল, তোয়াল্লা বেহেস্ত এন্তেজার গরের। তোয়াল্লা বেহেস্ত কি গরের? এন্তেজার গরের।" আল্লাহর রসুলর স্পেশাল মুয়াজ্জিন আছিল দি মসজিদে নববীর হযরত বেলাল রাদিয়াল্লাহু আনহু। তে বা, এই কোরআন হাদিসর মাহফিল ইনরে, ওয়াজ দোয়া ইনরে মূল্যায়ন গরিবেন। এভাবে স্বাধীনভাবে, মুক্তভাবে, খোলা আকাশর নিচে এইল্লা ওয়াজ গরিত ফারন। ইন পৃথিবীর হনো দেশত নাই, শুধু আঁরার দেশত আছে দে। দুবাই দেইক্কন না এইল্লা? সৌদি আরব, ওমান, কুয়েত, কাতার, বাহরাইন, জর্ডান, এইল্লা দেইক্কন না? এইল্লা গরি মাইক লই গরি ওয়াজ গইল্লে তো মাইর শুরু। ধরি হড়ে লই আজাই ফেলাইবো দে, হইতে ফাইত্তান ন। গুম গরি ফেলাইবো দে, হইতে ফাইত্তান ন। তে এহন আঁরা যদি অবা ইনরে মূল্যায়ন ন গরি, আঁরা যদি ইনরে মূল্যায়ন ন গরি, ওই করোনার সময় এইল্লা আইস্যে, অত আল্লাহ এইল্লা উগ্গা করোনা দিবো দে, ওয়াজত বইলে করোনা ফাইবো, অন্য মিক্কা গেলে করোনা ফাইতো না, এইল্লা হইয়েরে ওয়াজ বেগ্গিন বন্ধ গরি দিতারে। আল্লাহ আঁরারে মাফ গরক। এতল্লাই কোরআন হাদিসর মজলিসত, মাহফিলত আইয়েরে বইবেন, এলাকাত যেদ্দুর মাইকর আওয়াজ যার, মা বইন অল, ঘরর মাইধ্যে যারা মরদ ফোয়া আছে, ইতারারে এক্কানা ভদ্রর সাথে আত বুলাইয়েরে ওয়াজত ফাটাই দঅ। আর অনরাও এক্কানা এই চেয়ার লই, মোরা লই, ফিঁড়া লই বইয়েরে কিছু কোরআন হাদিসর হতা শুনন। ইনশাআল্লাহ আশা গরি ফায়দা অইবো। আর অনরা তো এডে দুই তলা, তিন তলাত বই রইয়ন, এডে ইতারারে নিচত বোয়াই রাইক্কন। অসুবিধা নাই, এনে বেক্কুন এক জাগাত বইলে মনে হয় ভালা, এইল্লা সুন্দর দেহা যায় মনে হয়। যারা মুরব্বি আছন, অনরা ইন্দি বই থাহন। যারা ইয়ং তরুণ যুবক, ইয়ং তরুণ যুবক, ইয়ং তরুণ যুবক, অনরা এক্কানা নিচে আইলে ভালা অইবো। মুরব্বি অলে ইন্দি বইয়ক না, বুড়া মানুষ, বইলে আর উডি ন ফারে, উডিলে বই ন ফারে, ইতারা ইন্দি বইয়ক। অনরা যারা, আঁরা যারা জোয়ান আছি, ইক্কে চলি আইলে ভালা অইবো। যাই হোক, আঁই অনরার সামনে শুরুদি কোরআন মজিদর আয়াত ফইজ্জি চারগো, ফাঁচ্চো, ছোড ছোড বাইট্টা বাইট্টা আয়াত। তারফর উগ্গা হাদিস শরীফ ফইজ্জি। ওয়াজ মানে কোরআন হাদিস এরি। ওয়াজ মানে কি? ওয়াজ মানে কি? কোরআন হাদিস। কোরআন হাদিসর ওয়াজ, কোরআন হাদিসর হতা এগিন। কোরআন অইয়ে দে আল্লাহর হতা। অবা, কোরআন হার? কোরআন ইবা হার কালাম? ফত্যেক ঘরে ঘরে আছে দে ন? মাইনষে ন ফরে দে। বছরে দুইবার ফরে, ওই শবে বরাত আইলে ফরে, আর শবে কদর আইলে ফরে, আর ন ফরে টফরে। শবে কদর আইলে ফরে, শবে বরাত আইলে ফরে। তে বছরে দুইবার কোরআন ফরি, কোরআন হক আদায় অইবো? পৃথিবীর অষ্টম আশ্চর্য, পৃথিবীর অষ্টম আশ্চর্য। এডে এদুন মুসলমান, এদিন মাদ্রাসা, এদুন হুজুর, ডেনে বামে সামনে ফিছে উরে নিচে হুজুর ন? ন? কিন্তু মুসলমানর ফোয়া অইয়েরে কোরআন শরীফ ফরি ন জানে। তে পৃথিবীর অষ্টম আশ্চর্য ন? ন মাতে কা? ইবা পৃথিবীর কি? অষ্টম আশ্চর্য। এক্কানা কোরআন তেলাওয়াত গরিবেন, কোরআন শরীফ ফরিবেন। আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে 5 দিন বা 3 দিন বা 7 দিনে কোরআন হতম গইত্তো। হদিন? 5 দিন, 3 দিন, 7 দিনে কি হতম গইত্তো? আজি আঁরা মুসলমান অল কোরআন ছাড়ি দি। হদুন এন মাশাআল্লাহ আছে, কোরআন তেলাওয়াত গরে, কিন্তু কোরআন ন বুঝে। কোরআন তেলাওয়াত গরে, কিন্তু কি? ন বুঝে। আর হদুন বুঝে, কিন্তু বুঝিয়েরে মোতাবেক ন চলে। আঁরারে যে আল্লায় কোরআন দিয়ে, হতা বেক্কিন কোরআন শরীফত আছে ভাই। বেক হতা কোরআন শরীফত আছে। কিন্তু দুঃখর বিষয়, আজিয়া পৃথিবীর হনো দেশ, 57 মুসলিম কান্ট্রি আছে, পৃথিবীত হনো এক্কান মুসলিম দেশ, কোরআন অনুযায়ী ন চলে, ন চলায়। ন চলে, ন চলায়। ইল্লা এক্কান দেশ আছে। ইদানিং অইয়ে দে, ইন তো অনরা জানন হন্নান। ইয়ান চলিবেল্লাই, চলাইবেল্লাই চেষ্টা গরে, তো হদুন ইতারাল্লা দুশমনি গরে। হদে কিয়া, ইতারা যদি ভালা অই গিয়ে দে অয়, তইলে ফুরা দুনিয়াত্তুন ইতারার নান ভালা অই যনগই ফরিবো। পৃথিবী ইতারারে দেইন নে রে, পৃথিবী ইতারার টিয়া ফইসা বেক্কুন আটকাই রাইক্যে। ইয়ার ফরে ইতারা দিনে দিনে ফাঁত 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 উঅরমিক্কা উডি যারগই। এহন ফাঁত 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 উঅরমিক্কা উডি যারগই দে, ইন আরগুনত্তু ফেট হরার। আরগুনত্তু কি হরার? হয় পৃথিবীর ফরা ফরা শক্তি অলরে বুইজ্জা আঙ্গুল দেহাই। পৃথিবীর ফরা ফরা শক্তি অলল্লাই গ্যাদারিং গরি, এভাবে অল্প দিনত, এত সময়ত, এত কিছু উন্নত গরি ফেলন, আর আঁরা পৃথিবীর লয় সম্পর্ক রাহি কিছু গরি ন ফারির। তে এহন মুসলমান হদুন ইতারার ফিছে লাইগ্যি, দুশমনি। মহজ কি? দুশমনি। তে আল্লায় যদি চায়, এডে দুশমনি গরিয়েরে হনো হাম অইতো ন। দুশমনি গরিয়েরে হনো কি? এই চন, আল্লার রসুলর সাহাবায়ে কেরামর সংখ্যা আছিল দি মাত্র 1,14,000। আল্লার রসুল যেত্তে দুনিয়াত্তুন যারগই, সাহাবি অলর সংখ্যা হদুন আছিল? এই 1,14,000 সাহাবি উনে পৃথিবীর তিন ভাগর দুই ভাগর রাজত্ব গইজ্যে। পৃথিবীর তিন ভাগর দুই ভাগ রাজত্ব গইজ্যে। কি দিয়েরে? অস্ত্র দি? কি দিয়েরে? টিয়া দি? কি দি? দিনার দেরহাম দি? ইমান দি? কি দি ফরিচালনা গইজ্যে দে? হযরত ইমাম মালিক রহমতুল্লাহ আলাইহি বয়ান ফরমার, لا يصلح هذه الأمة إلا بما صلح به أولها. হদে এই উম্মতর আখিরি জমানার উম্মত ঠিক অইবো দে, পূর্ববর্তী উম্মতর এসলার তরিকা লইলে। পূর্ববর্তী উম্মত অল যে তরিকায় লইয়েরে, যে পদ্ধতি ভালা অইয়ে, সংশোধন অইয়ে, এই তরিকায় এই পদ্ধতি যদি পরবর্তী উম্মত অল লয়, তইলে ইতারাও সংশোধন অইত ফারিবো। আর ন অইলে অবা, হতন ফশ্চিম মিক্কা চাই থাইক্কুম, হতন ফুব মিক্কা চাই থাইক্কুম। মাঝদি ফিডা হাইয়েরে বত্ত অই যাইয়ুম, হনো হাম অইতো ন। হতন সকালে ইতারার ফক্কে, বিকালে ইতারার ফক্কে। আঁরার দেশর মাঝে চিটিং বাটপার হদুন আছে দে, সকালে ইতার মিক্কে, বিকালে ইতার মিক্কে। এইল্লা ন? মানে এক্কান নিয়ম নীতির উফর আঁরা অটল নাই। আঁই হন নিয়মর উফর থাইক্কুম, ইয়ান নাই। দে, ফইল্লাদি চাইবো, ফাল্লা হইক্কা ভারি। যিক্কা ভারি বস্তা ইয়ান ইক্কা দি ফেলাইবো, হদে আঁই তোঁয়ার উয়ারে। আবার যদি ইক্কা ভারি অইতো, হদে আঁই তোঁয়ার উয়ারে। সময় অইবো ন? পাকর নবী বয়ান ফরমার, قال النبي صلى الله عليه وسلم: بادروا بالأعمال فتنا كقطع الليل المظلم، يصبح الرجل مؤمنا ويمسي كافرا، ويصبح كافرا ويمسي مؤمنا، ويبيع دينه بعرض من الدنيا. আঁর উম্মতর উফরে এন এক্কান সময় আইবো, আল্লার রসুল বয়ান ফরমাদ্দে, সকালে ইমানদার থাইবো, বিকেলে বেইমান অই যাইবো। সকালে ইমানদার, বিকেলে কি? বেইমান। মানে সকালে বা মুসলমান আল্লাহ আল্লাহ, বিকেলে বা হুনুদা রাম রাম। সকালে বা মুসলমান আল্লাহ আল্লাহ, আর বিকেলে বা হুনুদা রাম রাম। সকালে থাইবো দে মুসলমানর ফক্কে, বিকেলে থাইবো দে বেইমানর ফক্কে। 10 টিয়া দিলে রুই দিবো, 20 টিয়া দিলে আরে দিবো। 100 টিয়া দিলে রুই দিবো, 200 টিয়া দিলে আরে দিবো। সময় বেহন ন? ওবা, বউত সাবধান। উগ্গা ভোটর লাই, 100 টিয়ার লাই, এক্কান ক্ষমতার লাই, এক্কান চেয়ারর লাই, স্থায়ীভাবে শান্তির জাগারে ফাল্টাই দিবেন না। বাস, আল্লার উঅর তাওয়াক্কুল গরি বই থাকিবেন, আল্লারে ধরি থাইবেন। আল্লাহ যিয়ান গরে ইয়ান দেইবেন, আল্লার ফক্কত্তুন সাহায্য আইগিয়ে। হতন ফশ্চিম মিক্কা, হতন ফুব মিক্কা, হতন ইতার উয়ারে, হতন হিতার উয়ারে। ফিডা হাইয়েরে সেপ্ট অই যাইয়ুম, বত্ত অই যাইয়ুম, হনো হাম অইতো ন বা। হতা বুঝুন ন আই ফাল্লা। হতা বুঝুন ন আই ফাল্লা। বুঝি, হতা বুঝি লইবেন। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, কিয়ামতর আগে আঁর উম্মতর উফর এন এক্কান সময় আইবো দে, জ্বলদ্দে হইলে আতর রাহন যেইল্লা হষ্ট অইবো, ইমান আর আমল লইয়েরে চলন্নান অইল্লা হষ্ট অইবো। বউত ভালা ভালা মানুষ অলে ভালা মতো চলিতে চাইলে চলি ন ফারে। হতার হতা ন, ব্যবসা গরিবেন দে ন? হতা না, বেক্কুনে মিছা হতা হঅর, আঁই হাছা হতা হইলে, মিছা হতা হইলে বেক্কুনে আঁরে ফিডাইয়েরে বত্তা বানাই দিবো। সুতরাং আঁত্তু ন হঅন ফরিবো। ভালা মতো চলিতে চাইলেও চলিত ফাইত্তাম ন। قال النبي صلى الله عليه وسلم: يأتي على الناس زمان الصابر فيهم على دينه كالقابض على الجمر. আল্লার রসুল বয়ান ফরমার, এন এক্কান সময় আঁর উম্মতর উফর আই যাইবো, জ্বলদ্দে হইলে আতর রাহন্নান যেইল্লা হষ্ট, দ্বীনর উফর অটল থাহন নঅ এরহম হষ্ট অইবো। দ্বীনর উফর অটল থাকন এরহম হষ্ট। এই সময় বেবেরি। এডে বলে মিছা হতা নঅ হইলে বলে মার্কেটত চলা নঅ যায়। সুদ নঅ হাইলে বলে টিঁয়া ফইসা নঅ বারে। ঘুষ নঅ দিলে বলে হাম নঅ অয়। ঘুষ নঅ দিলে হাম নঅ অয়। এই ধরনর হতাবাত্রা সমাজত এভেলেবেল চলেদ্দে না, এক্কেনা এক্কেনা চলেদ্দে? মাতে কা? এভেলেবেল চলে না এক্কেনা এক্কেনা চলে? আল্লাহ পাকর নবী বয়ান ফরমার, কিয়ামতর আগে তিন্নান জিনিস দুনিয়াত্তুন উডি যাইবো। হউয়ান জিনিস? 1 নম্বর, নিরাপত্তা, আমন দুনিয়াত্তুন উডি যাইবো। আমন থাইকতো নঅ, জানর নিরাপত্তা, মালর নিরাপত্তা, ইজ্জতর নিরাপত্তা, সম্মানর নিরাপত্তা, ইন দুনিয়াত থাইকতো নঅ। ইয়ান নঅ দেইকতা লাইগ্গন না, যেডে হনে গেলে হইজ্জা বাজিলে, গুরা ফোয়ারে গলা চিবি মারি ফেলার। মানে প্রতিশোধ লদ্দে গুরা ফোয়ার উফরে, লেদা ফোয়ার উফরে। প্রতিশোধ লদ্দে হার উফরে? লেদার উফরে। ভাইয়ে ভাইয়ে হইজ্জা দিয়ে, এহন ভাইয়রে মারি নইলে ভাইফুত মারি ফেলার। ভাইয়রে মারি নইলে হারে মারি ফেলার? ভাইয়রে মারি নঅ ফাইল্লে বোনফুত মারি ফেলার। জানর নিরাপত্তা, মালর নিরাপত্তা দুনিয়াত থাইকতো নঅ। 2 নম্বর, হালাল ফইসা, হালাল রোজগার দুনিয়াত্তুন হমি যাইবো। হালাল রোজগার হমি যাইবো। সুদ ঘুষ বাড়ি যাইবো। চুরি ডাহাতি বাড়ি যাইবো। চান্দাবাজি, রাহাজানি, সন্ত্রাসী, মস্তানি বাড়ি যাইবো। এহন বাইজ্জে দে ইয়ান, বারের দে ইয়ান হইত ফাইত্তান নঅ। বারের দে ইয়ান হইত ফাইত্তান নঅ। 3 নম্বর, আত্মীয়তার সম্পর্ক থাইকতো নঅ। আত্মীয়তার সম্পর্ক, সেলা রেহেমি, ফরস্পর সম্পর্ক, বইনর লাই, ভাইয়র লাই, চাচার লাই, জেডার লাই, ভাইনর লাই, বইনফুতর লাই, যে এক্কান সম্পর্ক, সম্পর্ক ইয়ান দুনিয়াত থাইকতো নঅ। অথচ সম্পর্ক ঠিক রাহন ইবা ওয়াজিব। সম্পর্ক ঠিক রাহন কি? ওয়াজিব। তিন্নান জিনিস বলে আল্লাহর আরশর নিচে। তিন্নান জিনিস আল্লাহর আরশর নিচে। এত্তুন এক্কান অইলদে আত্মীয়তা। আত্মীয়তা বলে আল্লাহরে হইবো দে, "আল্লাহ, তুই আঁরে দুনিয়াত ফাটাইয়স, অই ইতারা তো আঁর লাই নঅ মিশে। ইতারা ইতারার নান গরি চইল্লে যে।" তো আল্লাহ তাআলা বলে হইবো যে, "আলা মান ওয়াসালানি ওয়াসালাহুল্লাহ, ওয়া মান কাতাআনি কাতাআহুল্লাহ।" ঠিক আছে? যারা তোঁয়ার লাই মিশিয়ে, আঁই ইবার লাই মিশিয়ুম। যে নঅ মিশে, আঁইও মিশতাম নঅ। আঁর লাইও তারার লাই সম্পর্ক ছিন্ন। এ দুনিয়ার মইধ্যে আত্মীয় স্বজনর হক, সেলায়ে রেহেমি, ইয়ান দুনিয়াত থাইকতো নঅ। অথচ আত্মীয় স্বজনর সম্পর্ক ঠিক রাহন ওয়াজিব। আত্মীয় স্বজনর সম্পর্ক ঠিক রাহন কি? কিয়ামতর আগে এগিন দুনিয়াত নঅ থাকিবো। আল্লাহ পাকর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, "লাম ইয়াবকা মিনাদ দুনিয়া ইল্লা বালাউন ওয়া ফিতনা।" দুনিয়ার মইধ্যে বালা মুসিবত ছাড়া, ফিতনা ছাড়া হনঅ কিছু নঅ থাইবো। বালা মুসিবত, বালা এক্কানর ফর এক্কান, এক্কানর ফর এক্কান, এক্কান গেলে আরেক্কান আইয়ে, এক্কান গেলে আরেক্কান আইয়ে। ফিতনা, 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 ফিতনা। দেইকতা লাইগ্গন তো, যে ফিতনার উফর আঁরা ছোডত্তুন বড় অইর, বড়ত্তুন বুড়ো অইর, কিন্তু ফিতনা নঅ যায়। ফিতনা গিন কি নঅ যায়। বালা মুসিবত একের ফরে এক, একের ফরে এক, একের ফরে এক, একের ফরে এক আইস্তেই আছে। মানুষ বলে গোরস্থানত যাইয়েরে আশা গরিবো যে, "আহারে, এত মানুষ মরে, হদ্দে আঁই নঅ মরি? এত মানুষ মরে, হদ্দে আঁর উয়াইজ্জে বেক্কুন মরি গিয়্যোই, হবরত গিয়্যোই। তা আঁইও গেলে তো ভালা অইতো, নাউজুবিল্লাহ।" মানুষ মৃত্যুর আশা গরিবো, মরিবার লাই চাইবো তাড়াতাড়ি। হয় কিল্লাই চাইবো দে? ইমান বাঁচাইবার লাই নঅ, দুনিয়ার ফেরেশানি সইজ্য গরি নঅ ফারি, দুনিয়ার ফিতনা সইজ্য গরি নঅ ফারি, মৃত্যু কামনা গরিবো। আল্লাহ পাকর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, মানুষ অলে কবরর ফারদি রাড়ি যাইবো, হইবো, "ইয়া লাইতানি কুনতা, ইয়া লাইতানি কুনতু সাহেবা হাজাল কবর।" আঁই যদি এই কবরর বাসিন্দা অইতাম, আঁই যদি এই কবরওয়ালা অইতাম। কিল্লাই হইবো দে, দুনিয়ার ফিতনা ফসাদ ইন বরদাস্ত গরি নঅ ফারি। মৃত্যু কামনা গরন নিষেধ। মৃত্যু কামনা গরন কি? নিষেধ। আত্মহত্যা গরন নিষেধ। ফেডর ভুতর ছুরি মারি নিজে মরি যন নিষেধ। বিষ হাইয়েরে মরি যন নিষেধ। আত্মহত্যা গরন নিষেধ। যারা আত্মহত্যা গরে, যেভাবে মরে, আল্লাহ ইতারারে জাহান্নামর মইধ্যে হতর হতর বিল্ডিংঅত্তুন তুলি নিজর মিক্কা লাফ মারি মরি গিয়ে, আল্লাহ এডে এক্কান বিল্ডিং তুলি দিবো। এডে একবার উডিবো, আর একবার ফরিবো, একবার উডিবো, আর একবার ফরিবো। ছুরি হাই হাই মইজ্যে, আল্লাহ এডে ছুরি এক্কান দিবো। শুধু হাত থাইবো দে ইয়েন। নিষেধ, মানা। আল্লাহ পাকর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, لا يتمنين أحدكم الموت، لا يتمنين أحدكم الموت، فإن كنت لا بد فاعلا فليقل اللهم أحيني ما كانت الحياة خيرا لي، وتوفني إذا كانت الوفاة خيرا لي. আল্লাহর হাবিব বয়ান ফরমাদ্দে, মৃত্যুরে কামনা ন গরিবা। মৃত্যুরে কামনা ন গরিবা। কিয়া? হদ্দে মৃত্যুরে কামনা গরিলে তুঁই যদি ভালা অ, তইলে ভালা হাম তো আর গরি ন ফারিবা। আর তুঁই যদি হারাফ অইয়ো দে, তইলে তো তোবা গরি ন ফারিবা। মৃত্যু কামনা ন গইজ্জো। হামাহাই যদি মরি যন ফরে, হামাহাই যদি গরন ফরে, আল্লাহরে হইবান দে, আল্লাহ, মরি যাইলে ভালা অইলে দুনিয়াত্তু লই যাগই। আর বাঁচি থাইলে ভালা অইলে দুনিয়াত রাখি দে। বাঁচি থাইলে ভালা অইলে দুনিয়াত রাখ। মরি গেলে ভালা অইলে, যেনে কি আল্লাহর রসুলর এক সাহাবী আব্দুল্লাহ ইবনে যায়েদ ইবনে আব্দুর রব্বি। কি নাম? আব্দুল্লাহ ইবনে যায়েদ। এই যে স্মরণ রাইলে অইবো। ইবা বাগানর মইধ্যে, হাজুর বাগানত হাম গরের। হঠাৎ শুইন্যে দে, আল্লাহর রসুল দুনিয়াত্তুন গেইয়্যে। ইবা সম্বাদ ইয়ে শুনিয়েরে আল্লাহর হাছে দোয়া গরের, আল্লাহ, তোর হাবিব মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত্তুন গেইয়্যে গই, তো যে চোখে তোর হাবিবরে দেইক্যি, তো এডে আর হারে চাইতাম? তুই আঁর চোখগুন হানা বানাই দে, আন্ধা বানাই দে। ফরে সাথে সাথে ইবা দোয়া গইজ্যে দে, আল্লায় দোয়া কবুল গরি ফেলাইয়্যে, ইবার চোখ দুনু আন্ধা অই গেইয়্যে। কিছুক্ষণ ফর আবার দোয়া গরের দে, আল্লাহ, তো চোখ আন্ধা অইয়্যে দে না, দুনিয়াত থাইক্কুম, চোখও নাই। তে আল্লাহ, এডে দুনিয়া ইয়ানত থাকি আর কি ফায়দা? তোর হাবিব গেইয়্যে গই, আঁই আর কিল্লা থাইকতাম আল্লাহ? ও আল্লাহ, আঁরেও তোর হাবিবর ওয়ারে দুনিয়াত্তু লই যা গই। বাস সাথে সাথে এডে বাগানত দোয়া কবুল অইয়্যে, ইবা এডে মারা গেইয়্যে। ইবা দোয়া গইজ্যে দে কিল্লাই? আল্লাহরে হয়, আঁই তো দ্বীনর উফর কেন চলি ন ফাইজ্জুম ফাল্লা। আল্লাহর রসুল গেইয়্যে গই, আঁত্তুন দ্বীনর বেফারে আঁই দুর্বল অই যাইয়ুম ফাল্লা। হযরত ইমাম বুখারী রহমতুল্লাহ আলাইহি নিজর দেশর মানুষ, ওরে শুধু দৌড়ে দের, নিজর দেশত রাইকতো ন চার। শেষে হদ্দে, আল্লাহ, আল্লাহ, اللهم الرفيق الأعلى। আল্লাহ, তুই আঁরে রফিক আলার সাথে মিলাই দে। দুনিয়াত আর ন রাখিস। এডে থাহিলে কেন ইমান বাঁচাই ন ফাইজ্জুম ফাল্লা। ইমাম বুখারী মুস্তাজাবুদ দাওয়াত মানুষ আছিল। দোয়া গইজ্যে, ও এন্তেকাল অইয়্যে। ওই দ্বীন বাঁচাইবার লাই। কি বাঁচাইবার লাই? দ্বীন বাঁচাইবার লাই। এনে স্বাভাবিক অবস্থায় দুনিয়ার ফিতনা ফসাদত ফরিয়েরে মৃত্যু কামনা গরন নিষেধ, মানা। আল্লাহর রসুল বয়ান ফরমাদ্দে, কিয়ামতর আগে মানুষ বেশিরভাগ মৃত্যু কামনা গরিন্না বাড়ি যাইবো। আল্লাহ পাকর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আরো বয়ান ফরমার, কিয়ামতর নিদর্শন অলত্তুন এক্কান নিদর্শন দেইবান, إن من أشراط الساعة। কিয়ামতর আলামত অলত্তুন ইয়ান এক্কান আলামত, ভালা মানুষ উডি যাইবো, হারাফ মানুষ বাড়ি যাইবো। ভালা মানুষ উডি যাইবো, হারাফ মানুষ কি? বাড়ি যাইবো। আঁরা যেত্তে হতা হইয়ুম লাগেদ্দে বাইজিদ বোস্তামি, কিন্তু আমলর সময় লাগেদ্দে এজিদ আনাইবে। হযরত মুফতি আজম মুফতি ফয়জুল্লাহ সাহেব রহমতুল্লাহ আলাইহি লেখের, ہم عمل میں بایزید ہیں، لیکن عمل میں یزید ہیں۔ আমল যেত্তে হতা হইয়ুম, এত্তে লাগেদ্দে বাইজিদ বোস্তামি উগ্গা আইস্যি। কিন্তু আমলর ক্ষেত্রে দেহা যাইবো দে অমা ইবা তো এজিদর হালতো ভাই না। হতা হইবার সময় কি লাগে? বাইজিদ বোস্তামি লাগে। আর আমলর সময় কি লাগে? এজিদ। ভালা মানুষর সংখ্যা হমি যাইবো, হারাফ মানুষর সংখ্যা দুনিয়াত বাড়ি যাইবো। সময় ইয়ান হই আইস্যে দে ন? আল্লাহ পাকর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, কিয়ামতর আগে দেখিবান যে সত্যর নাম মিথ্যা অইবো, মিথ্যার নাম সত্য অইবো। يصدق فيها الكاذب ويكذب فيها الصادق। যারা সত্যবাদী, ইতারারে মাইনষে হইবো দে ইতে মিথ্যাবাদী। আর যে মিথ্যাবাদী, ইতার নাম দিবো দে সত্যবাদী। আছার নাম মিছা, মিছার নাম কি? আছা। সময় ইয়ান এহন ন, যারা আছা আছা অদে অদে হতা হয়, হদ্দে ইতে বেকুব। সুদা মিক্কা, ইতে কিছু ন বুঝে দুনিয়াদারি। আর যারা গুরাই গারাই নঅ বানাইয়েরে, মানে বিভিন্ন রং দি, টং দি, গুরাই গারাই, ফেঁচাই ফুচাই হতা হয়, বেশি চালাক মানুষ। অথচ ইতে বেশি বেকুব মানুষ আল্লাহর হাছে। মিছা হতা হঅ দে ইবা আল্লাহর হাছে বেকুব ন, কিন্তু বেকুবরেও হইবো দে চালাক, চালাকরেও হইবো দে বেকুব। সত্যবাদীরেও হইবো দে মিথ্যাবাদী, মিথ্যাবাদীরেও হইবো দে সত্যবাদী। আল্লাহ পাকর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আরো বয়ান ফরমার, উম্মত, কিয়ামতর আগে দেখিবেন যে রাষ্ট্রীয় সম্পদ যিন আছে, ইন মানুষ অলে নিজর সম্পদ মনে গরি হাই ফেলাইবো। রাষ্ট্রীয় সম্পদরে নিজর সম্পদ মনে গরি কি? হাই ফেলাইবো। রাষ্ট্রীয় সম্পদ যদি আঁরা অনরা বেক্কুনে অদে ফাইতাম, ইন এডে স্বর্ণ দিয়ে মোরাই দঅন যাইতো রাস্তাঘাট ইগিন। রাস্তাঘাট ইন কি দি মোরাই দঅন যাইতো? এতুগুন টিয়া দেশত আছিল। এতুগুন টিয়া সরকারে বাজেট গইজ্জে দেশর লাই, দশর লাই। কিন্তু এডে দুই চাইর জনে হাই ফেলায়। ইবা যিবা অইবক, যেই অইবক, যেইল্লা অইবক, সুযোগ ফাইলে মাত্র হাই ফেলায়, সুযোগ ফাইলে মাত্র হাই ফেলায়, সুযোগ ফাইলে মাত্র হাই ফেলায়। রাষ্ট্রীয় সম্পদরে নিজস্ব সম্পদ মনে গরি হাই ফেলাইবো। হতা বুঝিছি? 2 নম্বর, আল্লার রসুল বয়ান ফরমার, জাকাতরে মানুষ অলে ট্যাক্স মনে গরিবো, জাকাত দিতো ন, জাকাত দিলে মানুষ হমি যাইবো। আঁরার দেশর মইধ্যে যদি মানুষে জাকাত দে, এই দেশত গরিব মানুষ ন থাইবো। কিন্তু জাকাত দিতো ন, কিছু দিবো আর কিছু ন দিবো। আর যারা দিবো, ইতারা লাইন ধরা দিবো, ঠেঙর তলে ফেলাই মানুষ কিছু মারি ফেলাইবো। নাম ফুডানি এরি। কিন্তু বাস্তব ফুঙ্কানুফুঙ্কানু হিসাব গরিয়েরে জাকাত দইন্যা মানুষ ফা যাইতো ন। 3 নম্বর, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, আমানতরে গনিমতর মাল মনে গরিবো, আমানতদার মানুষ থাইকতো ন। আমানতদার মানুষ দুনিয়াত নীল অই যাইবো, ফা যাইতো ন। আমিন, সততাবান মানুষ, নিষ্ঠাবান মানুষ দুনিয়াত ফা যাইতো ন। 4 নম্বর, দিন ইন দুনিয়ার সিস্টেম অই যাইবো। দিন কি, হন সিস্টেম? মানে মানুষ দিন দিয়েরে দুনিয়ারে স্বীকার গরিবো। দিন দিয়েরে দুনিয়ারে স্বীকার গরিবো। লাগের দে দিনি আলোচনা গরের, কিন্তু ইন আসলে দুনিয়াবি আলোচনার মতো। ফরীক্ষাত ফাশ গরিবাল্লাই কোরআন শরীফর ফাতা এডে রানল্লা বাঁধি ফেলাইবো। এইল্লা বউত অইয়ে দেহা গেইয়ে। মানে কোরআন শরীফ মুখস্থ নাই দে, ফাতা ইবা বাইন্ধে দে রানল্লাই, ফরীক্ষাত ফাশ গরন ফরিবো। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, "وتعلم لغير الدين، وأطاع الرجل امرأته، وعق أمه، وأدنى صديقه، وأقسى أباه." মানুষ অলে কিয়ামতর আগে বউর হতা ধরিবো, মার হতা ধইত্তো ন। বউ হইবো দিন 100 100, 100 মিয়া ফিল মিয়া, শত ফিশত, শতে শত শুদ্ধ। ওই মা হইবো দে হতা ইন শুদ্ধ। মারে মাইনষে দূরে সরাই রাখে, মার হতা মাইনষে বিশ্বাস গইত্তো ন, বউর হতা বিশ্বাস গরিবো। মানে যার হতা বিশ্বাস গরন ফরিবার গান ন গরিবো, ন গরন ফরি দিবার গান গরিবো। وعق أمه وأدنى صديقه. وأطاع الرجل امرأته وعق أمه وأدنى صديقه. মানুষ অলে বন্ধু বান্ধবর হতা বিশ্বাস গরিবো, বাফর হতা বিশ্বাস গইত্তো ন। বিদেশত্তুন টিয়া ফাডাইলে ফাডাইবো যে বন্ধু বান্ধব দোস্ত আহবাবর অ্যাকাউন্টে, কিন্তু বাফর অ্যাকাউন্টে ফইসা থাইকতো ন, বাফে হাই ফেলাইবো। وأطاع الرجل امرأته وعق أمه وأدنى صديقه وأقسى أباه. وظهرت الأصوات في المساجد. মসজিদ বেক্কিন বাজার অই যাইবো। মসজিদর ভিতরে গ গ গ, শুক্রবারে তরুণ তরুণ ভাই অল মসজিদে যাদে, ফুরা সাপ্তা টিয়া গপ বেক্কিন এদিন মারি ফেলায় খুতবার টাইমত। হনে কিয়া মানা গইত্তো চাইলে সহজে সাহস ন ফায়, হদে আবার থিয়াই গেলে গই আঁল্লাই। আবার মানা গরি ফেলাইলে হদে আঁই এডে দিনর হতা হইদ্দে না দুনিয়ার হতা হইন্নে। তো খুতবার সময় দিনর হতা হইত্তারে, কিন্তু মসজিদরে বাজার বানাই ফেলাইবো। খুতবা শুনিন্না মানুষ থাইকতো ন। বেচারা খতিব সাব সরি গরের, খুতবা বেফরি ফেলার। যারা শুনি ফেলার, ইতারা এনে হদুন ঘুম যার, হদুন ওডা দোয়ানর মন, আর হদুন বাজারত মন, আর হদুন রাস্তাঘাটত মন। আনিলে ফত্যি জুমার মইধ্যে খতিব সাব খুতবা ফরে দুগ্গো। ইবা মুখস্থ অই যনর হতা ন। 60 বছর ফইয্যন্ত খুতবা শুনিলাম, শুরুদি হন শব্দ হয় না যে মুখস্থ ন অয়, তইলে বুঝা যার দে মন নাই যে এরি। এডে কি নাই যে? 60 বছর ফইয্যন্ত যদি উগ্গো খুতবা শুনি, জুমার দ্বিতীয় খুতবা ইবা সারা প্রায় একই। তে ইবা 60 বছর ধরি শুনির দিন না, 30 বছর ধরি শুনির দিন না, ওই শুনির দিয়ে এনে মনর হান দি ন শুনির, দিলর হানে ন শুনির। তো বাস ইবা শুরুদি কি শব্দ হইয়ে, শেষদি কি শব্দ, ইন আঁত্তু মুখস্থ নাই। ইয়াত্তু তো এডে মন নাই। ইন এনে ফরমাইটি বাজাইবাল্লাই মসজিদত গেইয়ে দে না। ন গেলে মাইনষে কি হইবো ইয়ানল্লাই না। আল্লায় মাফ গরক আঁরা বেক্কুনরে। ওবা, কিয়ামতর আগে মসজিদর ভিতরে দুনিয়াবি গল্প বাইর অইবো। মসজিদর ভিতরে দুনিয়াবি গল্প গরন মকরু তাহারিমা। দুনিয়াবি গল্প গরন কি? মকরু তাহারিমা। হদুন আছে দে মসজিদর ভিতরে যাইয়েরে দুনিয়াবি সালিশ বিচার গরে। দুনিয়াবি সালিশ বিচার, হ্যাঁ, গরিত ফারিবেন। ন্যায় নীতি, হনো বাজে হতা ন হইলে, 100-100 সুদ্দি বিচার। এডে সুদ চইলতো ন, ঘুষ চইলতো ন, মোবাইল চইলতো ন, বিকাশি কিছু চইলতো ন। এরহম বিচার মসজিদত গরন ইয়ান এবাদত। ইয়া বিচার মসজিদত গরিত ফারিবান। এনে বুন্দা গলা দিয়ে 10,000, এই বিচার মসজিদত গরিত ফাইত্তান ন। ইসলামী খেলাফত যদি অইতো, তইলে বিচার অকল বইস্তো দে মসজিদত। আঁরার হানাফি মাজহাবর কিতাব আছে হেদায়া, হেদায়া কিতাবত লেখা আছে, বিচারপতি অকল বইবো দে মসজিদত। ইয়া বিচারপতি হডে বইয়ে যে? কোর্টত, কোর্ট হডে বন আইছে ন জানো দে। বেচারা এই বিচার ইন তোয়াইতে তোয়াইতে জুতা হয় এক জোড়া ছিঁড়ি যাগই। ওই বিচার অইবাল্লা বলে নূহ আলাইহিস সালামর মতো হায়াত থাহন ফরিবো, শোয়াইব আলাইহিস সালামর মতো মাল থাহন ফরিবো, আইয়ুব আলাইহিস সালামর মতো সবর থাহন ফরিবো। হয় এক ফিস্তান মানুষ মরি যন ফরিবো, ইয়ার ফলে ফাইলে বালা, নইলে ন ফাইলেও বালা। সিস্টেম এগিন ন, কিন্তু ইসলামী বিচার ব্যবস্থা কি রহম? শরীয়তে হদ্দে কাজিয়ে মাঝখানে বইবো। আর তাহলে তো যদি বিচারপতি অই দে অয়, ঠিক মাঝখানে বইবো। বাদী বিবাদী দুনুয়ারে সমান জাগাত বওয়াইবো। উগ্গোল্লা হান ফুসিন্না হতা ন হইবো। হনিকিয়াত্তুন হাদিয়া ন লইবো। হনিকিয়ার বাসাত বেড়াইতে ন যাইবো। হ্যাঁ, আগত্তুন কি বেড়াইতে যাইবার অভ্যেস আছে, এইরকম একটা মামলা আইস্যে তইলে ইবার ঘরত যাইত ফারিবো। তারফরে দুনুয়া উগ্গোরে হাছে বওয়াইবো আর উগ্গোরে দূরে বওয়াইবো এইল্লা ন। সাক্ষী প্রমাণে ওই বিচার প্রার্থী অল যদি অভিযোগ দে, আজিয়া বিচারগান আজিয়ার দিনর ভিতর গরি দন ফরিবো, হালিয়া আঁই এডে আইত ফাইত্তাম ন, তইলে আজিয়ার দিনর ভিতর গরি দিতে বাধ্য। সাক্ষী প্রমাণ যদি উপস্থিত থাকে, তইলে চঅন, এক্কান বিচার যদি অনে 1 ঘন্টার ভিতরে ফাই ফেলাইয়েন দে অয়, কোরআন হাদিসর দৃষ্টিতে, আঁরার দেশর মধ্যে হদুন মানুষ বৈঠক গইত্তে থাহে, গইত্তে থাহে, গইত্তে থাহে, গইত্তে থাহে। ইন হনো সমাধান আছে? বইয়েরে দুনিয়ার আবি জাবি, ঠড়ি নড়ি, আলতু ফালতু, ও ব্রিটিশ আমলত, পাকিস্তান আমলত, নোয়াখাইল্লা আমলত কি গইজ্জে ন গইজ্জে, বেয়াক্কিন এডে গম মারাত থাহে। মূল হতা যিয়ান, ইয়ান হইবার সময় হদো আজি সময় গিয়ে হালিয়া আবার। হালিয়া যাত্তে আইস্যে হদে ইতারা ন আইয়ের ফস্যু, ফস্যু যাত্তে আইস্যে হদে টস্যু, টস্যু যাত্তে আইস্যে হদে আগামী সপ্তাহ। এরকম গরি গরি মানুষর শ্রম ঘন্টা, মানুষর টিয়া পয়সা, মানুষর ইজ্জত, মানুষর সম্মান, বেক্কিন ধ্বংস। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, উম্মত, মসজিদরে বাজার ন বানাইবা, মসজিদর মধ্যে হদ কায়েম ন গরিবা। হ্যাঁ, ইসলামী বিচার ব্যবস্থা মসজিদে যন ইয়ান এবাদত। আল্লার রসুল বয়ান ফরমার, কিয়ামতর আগে মসজিদ বেয়াক্কিন ফাক্কা অই যাইবো। মাইট্যা মসজিদ আছে না? মাইট্যা মসজিদ দেইবেন দে টাইলস আরো জোরসে। মসজিদ বেয়াক্কিন ফাঁকা, মসজিদ লইয়েরে মানুষ ফখর গরিবো, গর্ব গরিবো। আঁরারগান বেশি সুন্দর অইবো। কিন্তু মুসল্লি হার মসজিদত বেশি, এই চিন্তা ফিকির ইয়ান কিয়াত্তুন থাইকতো ন। قال النبي عليه الصلاة والسلام: إن من أشراط الساعة أن يمر الرجل بالمسجد ولا يصلي فيه ركعتين. কিয়ামতর আগে মানুষ অলে মসজিদর ফাশদি রাস্তা দি আঁডি যাইবো, কিন্তু মসজিদত ঢুকিয়েরে নামাজ ফরিন্না মানুষ থাইকতো ন। مساجدهم عامرة وهي خراب عن الهدى. মসজিদ বেয়াক্কিন ফাক্কা, কিন্তু মুসল্লি অইবো দে কাঁচা। মসজিদ তিন তালা, মুসল্লি তিনজন, মসজিদ ফাঁচ তালা, মুসল্লি ফাঁচজন। তে ফাঁচজন মানুষ নামাজ ফরিবার লাই ফাঁচ তালা মসজিদ লাগে না? মসজিদ মুসল্লি বাড়াইবার চিন্তা ফিকির থাইকতো ন। সেক্রেটারি সভাপতিও নমাজ ন ফরে। ও শুক্রবারে যাইয়েরে শুধু ফডর টিয়া গনে যে। এরকম ঢাহা চিটাগত বউত মসজিদ অল আছে। এগিন কিয়ামতর আলামত, ইন কিয়ামতর নিদর্শন অবা। وظهرت الأصوات في المساجد وساد القبيلة فاسقهم وكان زعيم القوم أرذلهم. আল্লার রসুল বয়ান ফরমার, সমাজর নেতৃত্ব দিবো দে হারাপ মানুষ অল, বালা মানুষ অলর নেতৃত্ব মাইনষে ন মানিবো। মানিবো না? আঁই যদি আঁর তালতো বুজুর্গ মানুষ, যদি এই এলাকার মাঝে যদি হই, ইবারে সর্দার মানন না অনরা, মানিবেন না? হদে হুজুর অনে এনে সর্দার হিসেবে থিয়াই থাহন, অনর সর্দার আঁরাত্তু লাইগতো ন, আঁরা উগ্গা বোতল হইন্না সর্দার বানাইয়ুম এডে। হ্যাঁ? ইয়াবা হইন্না, ক্যাপসুল হইন্না সর্দার এইল্লা আঁরা বানাইয়ুম। বালা মানুষর সর্দারি মানুষে মাইনতো ন। বালা মানুষরে সর্দার বানাইতোও ন। বানাইবার লাই মাইনষে হইলেও বানাইতো ন। সমাজর নেতৃত্ব দিবো দে হারাপ মানুষ অলে। ও ভাই, ইবা আল্লার রসুলর হাদিস, গুসা ন অইয়ুন। হুজুর, অনে আঁরারে একবারে হুরাই ফেলাইতে লাইগ্গুন যে। ইবা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস, আল্লার রসুল হই গেইয়ে দে, আল্লারে তো আল্লার রসুলরে হই গেইয়ে দে, কিয়ামতর আগদি সমাজর নেতৃত্ব দিবো দে হারাপ মানুষ অলে, বালা মানুষ অল নেতৃত্ব ন আইবো, আইনতো ন। وساد القبيلة فاسقهم وكان زعيم القوم أرذلهم. যার বাপ দাদা জীবনত জুতা ঠেঙত ন দে, ইতারা সমাজর নেতা অই যাইবো। যার বাপ দাদা জীবনত কি কেন যায়? নিম্নমানর মানুষ, নিম্ন শ্রেণীর মানুষ, যারারে এত্তে মাইনষে ন গনে, ইতারা এহন কওমর নেতৃত্ব দিবো। ইন চলেদ্দে ন বা? কওমর কি দিবো? হযরত জিবরিল আলাইহিস সালাম আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, মাতাস সাআহ? ইয়া রাসূলুল্লাহ, কিয়ামত হত্তে অইবো দে? কিয়ামত সম্পর্কে আঁরারে হন না, আল্লাহর রসুল তো প্রশ্ন গরেদ্দে। তে জিবরিল আলাইহিস সালাতু ওয়াস সালামরে আল্লাহর রসুলে হদ্দে, মাল মাসউলু আনহা বিআলামা মিনাস সাইল। মাল মাসউলু আনহা বিআলামা মিনাস সাইল। হদ্দে যাত্তুন ফসল লওয়া যার, ইবা প্রশ্নকারীত্তুন বেশি ন জানে। অর্থাৎ কিয়ামত হত্তে অইবো ইন আল্লায় কিয়ারে ন হয়। অনে যেইল্লা কিয়ামত হত্তে অইবো ন জানন, কিয়ামত হত্তে অইবো ইন আঁইও ন জানি। আল্লাহর রসুলত্তুন জিবরিল আলাইহিস সালাম ফসল লদ্দে, ইয়া রাসূলুল্লাহ, কিয়ামত হত্তে অইবো? তে আল্লাহর রসুলে হদ্দে, কিয়ামত হত্তে অইবো ইন অনে যেন ন জানন, আঁইও ন জানি। অইবো দে হনো সন্দেহ নাই। ইযা ওয়াকাআতিল ওয়াকিআহ, লাইসা লিওয়াকাআতিহা কাযিবাহ। আল্লাহ তাআলা বয়ান ফরমার, কিয়ামত সংঘটিত অইবো, সংঘটিত অইবো দে এডে হনো সন্দেহ নাই। সংঘটিত অইবো দে এডে হনো কি নাই? সন্দেহ গইল্লে ইমান থাইকতো ন। হারন কিয়ামতর দিনর উফরে ইমান আনির হইয়েরে কলমায়ে মুফাসসাল ফরিলাম দে ন না? তইলে কিয়ামত ন অইবো নাউজুবিল্লাহ এরহম মনে গইল্লে ইমানও থাইকতো ন, বেইমান। তার ওয়াজ দোয়া শুনিয়েরে হনো ফায়দা নাই। ওয়াজ দোয়া শুনিয়েরে হনো কি নাই? ফায়দা নাই। ওয়াজ শুনন ফরেদ্দে ইমান মজবুত অইবো অইবাল্লাই, কিয়ামতরে বিশ্বাস গরিবাল্লাই। ইবা তো কিয়ামতরে ন মানে। তে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, উম্মত, কিয়ামত অইবো। জিবরিল আলাইহিস সালাম ফসল লদ্দে, ইয়া রাসূলুল্লাহ, কিয়ামত হত্তে অইবো আঁরে হন। আল্লাহর রসুলে হদ্দে, কিয়ামত হত্তে অইবো অনে যেন ন জানন, আঁইও ন জানি। আল্লায় অনরে যেন ন হয়, আঁরেও ন হয়। তবে অইবো দে এডে হনো সন্দেহ নাই। অইবো দে এডে হনো সন্দেহ নাই। ইয়ান আল্লায় আল্লাহর এলমত রাই দিয়ে, কিয়ামত হত্তে অইবো ইন কিয়ারে ন হয়। তে জিবরিল আলাইহিস সালাতু ওয়াস সালাম আঁরার নবীরে হদ্দে, আখবিরনি আন আমারাতিহা, আখবিরনি আন আমারাতিহা। ইয়া রাসূলুল্লাহ, কিয়ামতর কিছু আলামত হন না, কিছু নিদর্শন হন না, কিয়ামতর হতিন চিহ্ন আছে ইগিন হন না। আল্লাহর রসুলে বয়ান ফরমান, আন তালিদাল আমাতু রব্বাতাহা, আন তালিদাল আমাতু রব্বাতাহা। ফোয়াছা মার হতা ধইত্তো নয়। ফোয়াছা মার হতা, ইবা এক তরি। অথবা দুনিয়ার মইধ্যে যে যাত্তুন অইয়্যি বান্দিত্তুন সদ্দার অইবো। বান্দিত্তুন কি অইবো? সদ্দার অইবো। উম্মু ওয়ালাদ বাড়ি যাইবো। দুনিয়াত উম্মু ওয়ালাদ, দুনিয়ার নেজাম ফাল্টি যাইবো। আসল ফরা অইবো, ফরা আসল অইবো। আসল নহল অইবো, নহল কি অইবো? ফরা অইবো। আন তালিদাল আমাতু রাব্বাতাহা ওয়া আন তারাল হুফাতাল উরাতা রিআশ শাহ ইয়াতাতাওয়ালুনা ফিল বুনিয়ান। আল্লাহর হাবিব বয়ান ফরমার, ওয়া আন তারাল হুফাতা আল উরাতা, লেন্ডা ঠেং, যারা জীবনত জোতা ঠেঙত ন দে, যারা শরীলর মইধ্যে ফরিবাল্লাই হঅর ন ফায়, যারা আছিল দে রাখাল, ছঅল চরাইন্যা। ঠেঙত জোতা ন আছিল, ফরিবাল্লাই হঅর ন আছিল, রাখাল, রিআশ শাহ, ইয়াতাতাওয়ালুনা ফিল বুনিয়ান। ইতারা বড় বড় বিল্ডিং বানানর মইধ্যে পরস্পর ফহর গরিবো। যারাত্তুন জোতা ন আছিল ঠেঙত দিবাল্লাই, হঅর ন আছিল দি ফরিবাল্লাই, হঅর ন আছিল দি ফরিবাল্লাই, এবং রাখাল আছিল, কি আছিল? এই তারা বড় বড় বিল্ডিং বানাইবো, একজন আরেকজনর লই গর্ব গরিবো, ফহর গরিবো। এইয়ান অইয়্যে দে কিয়ামতর আলামত। শহর বন্দরে যাইয়েরে চঅন গই চাই, কি যে বিল্ডিং। এডে ইতারার আগাগোড়া আতাইয়েরে চঅন গই চাই, এক সময় গার্মেন্টসে চঅরি গইত্তো 2000 টিয়া দি। ইবা এহন হয়েক্কান বিল্ডিংর মালিক। এক সময় জাইল্যা আছিল, হয়েক বিল্ডিংর মালিক। এক সময় গাইট্টা আছিল, হয়েক বিল্ডিংর মালিক। এক সময় শাসা আছিল, হয়েক বিল্ডিংর মালিক। পরস্পর ফহর গর্ব চলিবো দে, এই বড় বড় উঁচু উঁচু ভিত্তি লইয়েরে। হদ্দে আঁই তোরে ইয়ানত্তুন বড় বানাই। আঁই কুলসিত বানাই, ইবা হইবো দে আঁই ঢাহার ধানমন্ডিত বানাই, ইবা হইবো দে আঁই গুলশান বানানিত বানাই। ইবা হইবো দে আঁই উরকি চরত বানাই, ইবা হইবো দে আঁই অমুক জাগাত, ইবা হইবো দে আঁই সিঙ্গাপুর বানাই। এই ইন লইয়েরে ফহর চলিবো, গর্ব চলিবো কিয়ামতর আগে। সময় চলের না? وكان زعيم القوم أرذلهم وأكرم الرجل مخافة شره. কিয়ামতর আগে মানুষে মানুষরে সম্মান গরিবো দে ডরে। সম্মান গরিবো দে ডরে। মানে এক্কান অইয়্যে দে মহব্বতর সম্মান। হুজুররে মহব্বত লাগে, সম্মান গইল্লাম। মহব্বত। ইয়া মহব্বত ন, ডরে। হদ্দে আঁই যদি সম্মান ন গরি, মামলা দিয়েরে আঁরে 10 বছর জেল হাডাইবো। মামলা দি হ বছর হাডাইবো জেলত? 10 বছর। আঁই যদি সম্মান ন গরি, চঅরি ফাইতাম ন। আঁই যদি সম্মান ন গরি, চঅরি যাইবো। চঅরির ভয়ে, সম্মানর ভয়ে, একজন আরেকজনরে এনগরি, এনে এনগরি আত এক্কান তুলি ঠাস গরি মারে দে চোয়াল। চাইন না? এনগরি মারে দে। কি হইয়ে দে? যতদিন চেয়ার ইয়ানত আছন, সালাম, লামি চন না চোয়ারানি হারে হয়। ডেনা আতে মাতে চোয়ারাইন দে। যিবারে একবার সম্মান গইজ্জি, ক্ষমতা ছাড়ি দনর ফর আবার ইবারে চোয়ার মারা আরম্ভ গইজ্জি। তইলে ফইল্লা দি সম্মান গইজ্জি দে মহব্বতে ন, ডরে। কি? আল্লাহ পাকর নবী বয়ান ফরমাদ্দে, মহব্বত ইন দুনিয়াত্তুন যাইবো গই, মহব্বতে সম্মান গরে they in যাইবো গই, ডরে সম্মান গরিবো যে, একজন আরেকজনরে সালাম গরিবো দে ফরিচয়র হারনে, ফরিচয় ন থাইলে সালামও দিতো নয়। যে সালাম ইবা কি চিনি দিলি নাকি ন চিনিলো? হ্যাঁ? قال النبي عليه السلام: إن من أشراط الساعة أن يسلم الرجل على من يعرف ولا يسلم من لا يعرف. মানুষ চিনি দিবারে সালাম গরিবো, ন চিনি দিবারে সালাম ন দিবো। চিনি দিবারে সালাম দিবো, ন চিনি দিবারে সালাম ন দিবো। অথচ মুসলমানর লয় দেহা অইলে সালাম দন ফরে। এই সালাম কালাম ইন দুনিয়াত্তুন যাইবো গই। চিনিলে দিবো, ন চিনিলে ন দিবো। সালাম ইবা চিনিলেও দন ফরে। ইসলামর আদর্শ, ইসলামর শিক্ষা। এই শিক্ষায় হনকিয়া শিক্ষিত অইতো ন, ইন দুনিয়াত্তুন যাইবো গই। وأكرم الرجل مخافة شره وظهرت القينات والمعازف. কিয়ামতর আগে দুনিয়ার মইধ্যে গায়ক গায়িকা বাড়ি যাইবো। কি বাড়ি যাইবো? এনে গায়ক গায়িকার ছবি, পোস্টার, এহন তো পোস্টার মোস্টার নাই, এহন আছে দে মোবাইল যিবা আছে ইবা এরি। হ্যাঁ? টাইনতে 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 ফজর অই যায়, ঘুম টুম ন যা দে ফোয়া লেগিন এরি। এই ইন সাত থাহে দে, ইন সিনেমা গিন। গান বাইদ্য বাজানা। মোবাইল আঁরা টিপ দি ইন দে ন, এডে অনরে শুনাই দিবো দে ফইল্যা দি উগ্গা গান। আবার শুনাই দিবো দে মহিলার কণ্ঠ। কে দুনিয়াত ফুরুষর অভাব আছে না? এডে ফুরুষর কণ্ঠ দিতো ন, এডে দিবো দে মহিলার কণ্ঠ। এডে ভালা জিনিস দিতো ন, উগ্গা গান শুনাই দিবো ফইল্যা দি অনরে। মানে ন শুনিলেও বাইধ্য শুনতে। ন চাইলেও চাইতে বাইধ্য। অনে মোবাইলর মইধ্যে এক্কান এডে বলে ভালা জিনিস অয়, এক্কান ভালা জিনিস চাইবার লাই খুইল্লন দেরি। এডে ফইল্যা দি আগে দি লেন্ডা ফন্ডা ছবি হইতে। ন চাইলেও চাই ফেলন ফরের। ন চাইলেও আল্লাহ পাকর নবী বয়ান ফরমার, "وظهرت القينات"। কিয়ামতর আগে গায়িকা বাড়ি যাইবো, নায়িকা বাড়ি যাইবো, নাট্যকার মহিলা বাড়ি যাইবো, والمعازف, বাইদ্য বাজানা বাঁশি এগিন বাড়ি যাইবো। বাইদ্য বাজানা, হারমোনি বাড়ি যাইবো, ঢোল বাড়ি যাইবো, তবলা বাড়ি যাইবো। ঢোল, বাইদ্য, তবলা, বাঁশি। এগিন গাই গাইয়েরে হদুগুনে বেহেস্তত উয়ার দলিল ন আছে? ও ভাই অল, বন্ধু অল, আল্লাহর হাবিব বয়ান ফরমার, قال النبي عليه السلام: إن الله تعالى بعثني رحمة للعالمين وهدى للعالمين وأمرني ربي عز وجل بمحق المعازف والمزامير. আল্লাহ আঁরে রহমতুল্লিল আলামিন গরি দুনিয়াত ফাটাইয়ে, সমস্ত জগৎবাসীর লাই হেদায়েত গরিয়েরে দুনিয়াত ফাটাইয়ে। আল্লাহ আঁরে হইয়ে দে بمحق المعازف والمزامير, বাইদ্য বাজানা ইনরে দুনিয়াত্তুন ধুলিস্যাৎ গরিবার লাই আল্লাহ আঁরে ফাটাইয়ে দে। ইবা তিরমিজি শরীফর হাদিস, সহিহ হাদিস। আল্লাহর রসুলে হদ্দে আল্লাহ ইনরে, এই গান, বাইদ্য, বাজানা, যন্ত্রপাতি, বাঁশি, হারমোনি, ইনরে দুনিয়াত্তুন ধ্বংস গরিবার লাই আল্লাহ আঁরে ফাটাইয়ে। আর ইবা বলে আশেকে রসুল, ইন গরি গরি বলে আল্লাহ, আল্লাহর রসুলরে তোয়ার দে। হায়রে, ও ভাই অল, বন্ধু অল, আল্লাহ পাকর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, উম্মত, আঁরে ভালোবাসো, আঁরে মহব্বত গরো, তরিকা আঁরগান বাদ দিয়েরে। তইলে মিছা হতার মইধ্যে এক নম্বর। মিছা হতাত রসুলরে মহব্বত গরি দে ন, ভালোবাসি দে ন, যিবা ঢোল ফিডের ইবা হদ্দে রসুলরে মহব্বত গরি। যিবা বাঁশি মাতার ফেঁ ফোঁ গরের, ইবা হদ্দে রসুলরে মহব্বত গরি। তে রসুলরে মহব্বত গরনর তরিকা ঢুল ফিডন, বাঁশি বাজন, ঢুল ফিডন। আল্লার রসুলে হদ্দে আল্লায় তাঁরে ফাটাইয়ে দে ইন দুনিয়াত্তুন ধুলিস্যাৎ গরি দিবার লাই। এহন ইবা বলে ইন গরিয়েরে রসুলরে তোয়ার দে। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, ও উম্মত, খবরদার, খবরদার, ভন্ডামি ন গরিস। ভন্ডামি ন গরিস, শুন, শুন, আল্লায় আঁরে দুনিয়াত রহমতুল্লিল আলামিন বানাই ফাটাইয়ে, সমস্ত জগৎবাসীর লাই হেদায়েত বানাই ফাটাইয়ে। আল্লায় আঁরে হইয়ে দে, أمرني، أمرني ربي عز وجل, আল্লাহ তাআলায় আঁরে হইয়ে দে, بمحق المعازف والمزامير। মাহকুম মানি বুঝাই দন, মিটাই দন, ধ্বংস গরি দন। গান বাদ্য বাজানা, হারমোনি, ঢোল তবলা ইনরে দুনিয়াত্তুন ধ্বংস গরি দিবাল্লাই আল্লাহ আঁরে ফাটাইয়ে দে, আল্লাহ আঁরে আদেশ গইজ্জে দে। আল্লাহর রসুলর এক সাহাবি, ইবার নাম অইয়্যে দে আব্দুর রহমান ইবনে আবি কুরাত। কি নাম? আব্দুর রহমান। ইবা হদ্দে আল্লাহর রসুল যেত্তে উজু গরের, আঁরা আল্লাহর রসুলর চতুর্ফাশদি থিয়াই রইলাম উজুর ফানি লইয়েরে শরীলত মালিশ গরিবাল্লাই। তাবাররুক হিসাবে। কি হিসাবে? তাবাররুক। তাবাররুক ভালা জিনিস। তবে ইন ভালা অইলে। ইয়া তাবাররুক হাদ্দে নাকদি ফানি ফরে দে ইবাত্তুন। চোকুর হোনাত আদারি সাতা। এই চুল হতি জড়া জড়া। জীবনত হনোদিন গোসল ন গরো বা। চোকুর হোনাত আদারি মইলা। চুল হতিগিন আদারি সাতা, জীবনত হনোদিন গোসল ন গরে। লাল শালু ফরে, ফুঁত ফুঁত আবুল বিড়ি উগ্গোর ফর উগ্গো টানে। জীবনত হনোদিন দাঁত মালিশ ন গরে। দেখতে ফেরতর নান লাগে। অলিয়া বোর্ডর চেয়ারম্যান বলে ইবা। ইবা হন বোর্ডর চেয়ারম্যান? তো শতানে হদ্দে, তো ইবা যদি অলিয়া বোর্ডর চেয়ারম্যান অইয়ে দে, তো আঁই অলিয়া বোর্ডর এমপি। এই ফেরতত্তুন তো আঁই ভালা আছি। ইতাত্তুন বলে তাবাররুক হাদ্দে ভাই। তাবাররুক হাদ্দে এই ফেরতত্তুন। এই তাবাররুক জীবনত হনোদিন আর ন ধর, নখ হদিন ভাল্লুকুর নান লম্বা। কি না? ভাল্লুকুর নান। নখর ভিতরে আদারি সাতা। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, قال النبي عليه السلام: عشر من الفطرة، عشر من الفطرة। 10খান জিনিস অইয়্যে দে ফিতরতর অন্তর্ভুক্ত, অর্থাৎ সুন্নতর অন্তর্ভুক্ত। 1 নম্বর, قص الشارب, মোচ হাডি ফেলন। কি হাডি ফেলন? মোচ হাডি ফেলন। মোচ হাডি ফেলন ইবা আল্লাহর রসুল বয়ান ফরমাদ্দে সুন্নত। এই উম্মত, মোচরে হাডিবি, وإعفاء اللحية, দাড়িরে লম্বা গরিবি। হনে হদ্দে? যিবারে মহব্বত গরি ইবা হদ্দে। যিবার আশেক ইবা হদ্দে। যিবা ন অইলে আল্লাহ পাকে দুনিয়াত হনো কিছু সৃষ্টি ন গইত্তো ইবা হদ্দে। কি হদ্দে? আঁর তরিকা, আঁর সুন্নত, আঁর নিয়ম। মোচ হাডি ফেলাবি, দাড়ি লম্বা গরিবি। আর আঁই কি হইর? দাড়ি হাইট্টুম, মোচ লম্বা গইজ্জুম, এদ্দুর লম্বা চুল রাইক্কুম, জুম জুম গইজ্জুম। আল্লাহর রসুলে হদ্দে বাটফারি গইত্তো জাগা ন ফদ্দে না। তুই আঁরে মহব্বত গরস, আঁই তোরে মহব্বত গইত্তাম ন, তুই ভন্ডামি গরস দে আঁল্লাই। ও ভাই, যে যারে মহব্বত গরে ইবার নান চলে দে ন? ন মাতে কা? যে যারে মহব্বত গরে ইবার নান গরি কি চলে? এই চঅ না, আঁরার দেশর মইধ্যে ওই যে হতিন খেলা বাইর অইয়ে যে, ফুটবল খেলা, আর্জেন্টিনা, তারপর? হন না? ব্রাজিল, তারপর? হন না, উনি ফ্রান্স, ইটালি, নোয়াখালী, হতিন খেলা বাইর নয় না? ন মাতে কা? তে এডে যে দেশর যিবা প্লেয়ার, খেলোয়াড়, চুল হাডে দে ইবার নান গরি আঁরার দেশর ফঅল, ইতাত্তু বলে ইবারে গম লাগে দে। হন না, প্লেয়ার উনর নাম হন না? হ্যাঁ? Messi, Messi. মেসির নান গরিয়েরে জার্সি গদ্দে। মেসির নান গরি ঠেং ঘুরায়। মেসির নান গরি চুল হাডে। মেসির নান গরি দুঁর মারে। মেসির নান গরি লাফ মারে। মেসির নান গরিয়েরে হাইট মারে। মারে না ন মারে? কিয়া? ইতাত্তু মেসিরে গম লাগেদ্দে। ও ভাই অল, বন্ধু অল, আঁরাত্তুন সবচাইতে বেশি গম লাগে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে। তোঁয়াত্তুন মেসিরে গম লাগেদ্দে, মেসির নান চলর। তোঁয়াত্তুন মেসিরে গম লাগেদ্দে, মেসির নান হাইট মারর। তোঁয়াত্তুন মেসিরে গম লাগেদ্দে, মেসির নান জামা ফরর। আঁত্তুন মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে গম লাগেদ্দে, তাল্লাই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নান গরি আঁত্তুন চলন ফরিবো। হারন যাত্তুন যারে গম লাগে, ইবার নান গরি চলে। إن المحب يطيع لمن يحب. যে যারে মহব্বত গরে, ইবার নান গরি চলে। তইলে আঁরা রসুলরে মহব্বত গরি দে হার নান গরি চলি? তে আল্লার রসুলে হদ্দে উম্মত, দাড়িরে লম্বা গরিবি। হদুনে হয় দে, দাড়িরে লম্বা গরন ফইত্তো ন, 40 হাত দূরত্তুন দেহা গেলে অইবো, ইন তোর বড় ফতোয়া ওডা। ফতোয়া ইন তোর বড়দিন্না ফতোয়া। ইন এডে হনো কিতাবত নাই। ইন ফতোয়া ইন মুখর উফর। ইন হনো কিতাবর ফতোয়া ন। কিতাবর ফতোয়া আইম্মা আরবা। اتفقت الأئمة الأربعة, চারি ইমামর ইত্তেফাক, দাড়ি রাহন ফরিবো দে লম্বা। অনে 1 মুঠর বাইরে গেলে হাড়িত ফারিবান। 1 মুঠর বাইরে গেলে কি? হাড়িত ফারিবান। হদুনে হদ্দে, হুজুর, অনরা শুধু দাড়ি, দাড়ি, এডে কি ফাইলেন দে? এডে দাড়ির ভিতর ইসলাম আছে না? দাড়ির ভিতর? ফাইন হতা বেডা। তোরে ধন্যবাদ, সনবট হাবাইয়ুম, তোরে ফিয়াজা হাবাইয়ুম, উগ্গা কলা হাবাইয়ুম, চা হাবাইয়ুম, গরম চা। দাড়ির ভিতর ইসলাম নাই, তবে ইসলামত দাড়ি আছে। দাড়ির ভিতর ইসলাম নাই, হন, দাড়ির ভিতর ইসলাম থাইলে তো রবীন্দ্রনাথ ঠাকুর 1 নম্বর মুসলমান অইতো। যেদিন দাড়ি এক ট্রাক অইবো দাড়ি, রবীন্দ্রনাথ ঠাকুরত্তুন এক ট্রাক দাড়ি ন অইবো? শুধু শুধু দাড়ির ভিতরে ইসলাম নাই, তবে ইসলামত দাড়ি আছে। ইসলামত কি আছে? কিয়া? বুখারী শরীফ, মুসলিম শরীফ, তিরমিজি শরীফ, আবু দাউদ শরীফ, নাসাই শরীফ, ইবনে মাজাহ শরীফ, মেশকাত শরীফ, মুসনাদ আবু দাউদ তায়ালিসি, মুস্তাদরাক হাকিম, সহিহ ইবনে হিব্বান, সহিহ ইবনে খুজাইমা, সহিহ ইবনুল জারুদ, সহিহ ইবনুল সাকান, আবু দাউদ তায়ালিসি, মুয়াত্তা মালিক, পৃথিবীর বুকুত যত হাদিসর কিতাব আছে, সমস্ত হাদিসর কিতাবর মধ্যে হাদিস ইবা আছে। আল্লাহর রসুল বয়ান ফরমাদ্দে 10খান জিনিস সুন্নত, 10খান জিনিস ফিতরতর অন্তর্ভুক্ত। এত্তুন এক্কান অইলদে দাড়ি লম্বা গরো, লম্বা গইত্তো হইয়ে দে, হাডিবেল্লাই ন হয়। মোছরে হাডি ফেলো। দাড়ি লম্বা গরো, মোছ হাডি ফেলো। দাড়ি লম্বা গরো, মোছ হাডি ফেলো। দাড়ির মধ্যে ইসলাম নাই, ঠিক আছে, তবে ইসলামত দাড়ি আছে। দাড়ির মধ্যে কি নাই? ইসলাম নাই, তবে ইসলামত কি আছে? দাড়ি আছে। হদুন হদে, সুন্নত টুন্নত ইন ফরন ফইত্তো ন। ফরন ফইল্লু। সুন্নত টুন্নত? সুন্নতর ভিতরে ইসলাম নাই, তবে ইসলামত সুন্নত আছে। সুন্নতর ভিতরে ইসলাম নাই, ইসলামত কি আছে? সুন্নত আছে। এই যে সুন্নত ছাড়ি দিবো, মুস্তাহাব ছাড়ি দিবো, ইতে সুন্নত ছাড়ি দিবো। যে সুন্নত ছাড়ে, ইতে ওয়াজিব ছাড়ে, যে ওয়াজিব ছাড়ি দিবো, ইতে আস্তে আস্তে ফরজ ছাড়ি দিবো। যিতে মুস্তাহাব ন ছাড়ে, ইতে হনদিন ফরজ ওয়াজিব ছাড়তো ন। হতা বুঝিস বা? তা আল্লাহর রসুল বয়ান ফরমাদ্দে, দাড়িরে লম্বা গরো, মোছরে হাডো হাডো গরো। মোছরে লম্বা গইল্লে ভালা দেখতে জিনুন্না লাগে। কিন্না লাগে? জিনুন্না লাগে। চাইয়ো না? হারন এদ্দুর লম্বা মোছ। তারফরে দাড়ি অদি এইল্লা গরে, মানে মুখ হডে দেহা যায় না? তইলে জিনুন্না লাগে, ন লাগিবো বা? আল্লাহর রসুলে বয়ান ফরমাদ্দে, এইল্লা বিশ্রী কুশ্রী ইন আর ইসলামত নাই। দাড়িরে লম্বা গরো, মোছরে কাটো গরো। إعفاء اللحية وقص الشارب والسواك, মিসওয়াক গরো। কি গরো? মিসওয়াক গরো। যত হাদিসর কিতাব আছে, সমস্ত হাদিসর কিতাবত মিসওয়াকর হতা আছে। والسواك وقص الأظفار, আল্লাহর রসুল বয়ান ফরমাদ্দে নখ হাডি ফেলো। কি হাডি ফেলো? নখ হাডি ফেলো। ও ভাই, ভাল্লুকুন্না নখ, এদ্দুর লম্বা, 3 ইঞ্চি নখ। 2 ইঞ্চি নখ, এইল্লা বউত কিয়ত্তু চাইয়ো না। তে ইবা বলে অলি, বড় চেয়ারম্যান অবা। এই ভাল্লুকর অলি মাইন্নুম নাই। ইবারে ভাল্লুক হইয়ুম দে না। ইবারে কি হইয়ুম দে? ইবা হত্তু অলি অদ্দে, ইবা তো ভাল্লুক। আল্লাহর রসুল হদ্দে ইতে ভাল্লুক। নখ হাডি ফেলাইবা ফতি সাপ্তায়, ফতোয়ায়ে শামী আলমগীরি কিতাবত আছে। ফতি সাপ্তায় সাপ্তায় নখ হাডন মুস্তাহাব। শুক্রবারে নখ হাডন মুস্তাহাব। শুক্রবারে নখ হাডন কি? নখ হাডি ফেলাইবেন, দেখতে ভাল্লুকুন্না ন লাগে ফান। وقص الأظفار وغسل البراجم। যত ছিবা জাগা আছে, ছিবা জাগা ইনরে ভালা গরি ধুই ফেলাইবেন। এ বুকুর তলে দুর্গন্ধ যায়, সাবান দিয়েরে ডলি ডলি ভালা গরি ধুই ফেলাইবেন। হানর এন্দি ময়লা জমি থাকে, ভালা গরি ধুই ফেলাইবেন। অউলর ছিবা জাগা ভালা গরিয়েরে ছিবিয়েরে ধুই ফেলাইবেন। রানর ছিবা জাগার মধ্যে ভালা গরি সাবন দিয়েরে মাজিয়েরে ভালা গরি ধুই ফেলাইবেন। ইয়ান আল্লাহর রসুলর সুন্নত। وقص الأظفار وغسل البراجم, মনতফুল ইবিত, বুগুলর নিচর যে ফসম আছে, ফসম ইনরে তুলি ফেলাইবা। হারন ফসম ইন লাম্বা অইলে এডে দুর্গন্ধ অইবো, জীবাণু ছড়াইবো, অসুখ অইবো। আল্লাহর রসুলে বয়ান ফরমাদ্দে ইন আঁর শরীয়তত নাই। 1 হাত 1 হাত লম্বা অইবো, দেখতে বিশ্রী লাগে, এইল্লা বিশ্রী গরি তুই ন চলিস, ইনরে ফেলাই দি। ইনরে আঁছি ফেলা, ইনরে তুলি ফেলা। ونتف الإبط, নাভির নিচর ফসমরে ফরিষ্কার গরি ফেলা। 40 দিনর উফরে যেডে ন যায়, গেলে নমাজ মকরুহ অইবো। এবং কুলি গর, নাকর মধ্যে ফানি দে। এই ইন সুন্নত। তইলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মহব্বত গইল্লে, ও ভাই, আঁই রসুলরে মহব্বত গরি দে ন, তো যিবারে মহব্বত গরি, ইবা চলিতো হইয়ে দে এইল্লা চলন ফরিবো। মানুষ উগ্গা বলে বউরে মহব্বত গরে। হদ্দে আঁই তোঁয়ারে বেশি দেইত্তারি। হদ্দে আচ্ছা, হদ্দে। তইলে 1 ভরি স্বর্ণ আনো। হদ্দে না, ইন ফাইত্তাম না, এনে দেইত্তারি। অতিদিন ফরে আবার হদ্দে দেইত্তারি। হদ্দে আচ্ছা, হদ্দে। তইলে এক হাম গরো। হদ্দে আঁর লাগবো পেটিকুটর হঅর আনো। হদ্দে না, ইন ফাইত্তাম না, এনে দেইত্তারি। হদিন ফরে হদ্দে আঁই তোঁয়ারে দেইত্তারি। হদ্দে তইলে এক হাম গরো। উগ্গা হালি মাইন্নো। হদ্দে না, ইন অইতো না, এনে দেইত্তারি। হদিন ফরে হদ্দে আঁই তোঁয়ারে দেইত্তারি। হদ্দে তইলে চলো, আঁরা এক্কানা শহরত বেড়াই। হদ্দে না, ইন ফাইত্তাম না, এনে দেইত্তারি। এই সমস্ত জামাইগুন বউত চামিচর বাড়ি ন হাইবো। তুঁই আঁরে দেইত্তারো বুলি হঅ। আঁই গইত্তো হইলে এক্কান হামও ন গরো, তুঁই আঁর লই বাটফারি গরো দে না। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনরে দেইত্তারি, অনরে মহব্বত গরি, অনর আশেক। অনর আশেক, অনরে দেইত্তারি, অনরে মহব্বত গরি, অনর আশেক। আল্লাহর রসুলে হদ্দে দাড়ি রাখ, হদ্দে না, ইন ফাইত্তাম ন। আল্লাহর রসুলে হদ্দে মোছ হাট, হদ্দে না, ইন ফাইত্তাম ন। আল্লাহর রসুলে হদ্দে নখ হাডি ফেলা, হদ্দে না, ইন ফাইত্তাম ন। আল্লাহর রসুলে হদ্দে মিছা হতা ন হইস, হদ্দে না, ইন ফাইত্তাম ন। আল্লাহর রসুলে হদ্দে সুদ ন হাইস, হদ্দে ইন ফাইত্তাম ন। আল্লাহর রসুলে হদ্দে ঘুষ ন হাইস, হদ্দে ইন ফাইত্তাম ন। আল্লাহর রসুলে হদ্দে ফাঁচ ওয়াক্ত নামাজ জমাতে মসজিদে যাই ফরিবি, হদ্দে না, ইন ফাইত্তাম ন। তা আল্লাহর রসুলে কি হইবো? তুই তো বড় বাটফার, তুই হত্তুন আঁরে মহব্বত গরস দে, তুই আঁর লই বাটফারি গরস দে। আব্দুর রহমান ইবনে আবি কুরাত আস-সুলামি সাহাবী। ইবা হয় দে, আঁরা আল্লাহর রসুল উজু গরের, আঁরা থিয়াই রইলাম। আল্লার রসুলর উজুর ফানিত্তুন বরকত হাসিল গরিবার লাই, বরকত অর্জন গরিবার লাই। তে আল্লার রসুল হদ্দে, তোঁয়ারা আঁর ফাশে দি এনগরি থিয়ে কে রইয়্যো? হদ্দে, ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, অনত্তুন এক্কানা বরকত হাসিল গরিবার লাই, অনর শরীলর উজুর ফানি ফরিবো দে ফানি লইয়েরে শরীলত মালিশ গরিবার লাই। আল্লার রসুলে হদ্দে, বালারি, মানে আঁর উজুর ফানি শরীলত মালিশ গরিবা, বরকত হাসিল গরিবা, হবরদার। শুধু ইয়ান দিয়েরে ফার অই যাইবাল্লা চেষ্টা ন গইজ্জো। ও আঁর সাহাবি অল, আল্লার রসুল বয়ান ফরমার, من سره أن يحب الله ورسوله أو يحبه الله ورسوله، من سره أن يحب الله ورسوله أو يحبه الله ورسوله فليصدق في حديثه إذا حدث। ও আঁর সাহাবি অল শুনো, তোঁয়ারা যদি বাস্তবে আল্লাহ আল্লার রসুলরে মহব্বত গরো, এবং আল্লাহ আল্লার রসুল তোঁয়ারারে মহব্বত গরক, ইয়ান যদি তোঁয়ারা চঅ, তোঁয়ারা বাস্তবে আল্লাহ আল্লার রসুলরে মহব্বত গরো, আল্লাহ আল্লার রসুল তোঁয়ারারে মহব্বত গরক, ইয়ান যদি তোঁয়ারা চঅ, তইলে হতা হইবার সময় মিছা হতা ন হইবা, আঁসা হতা হইবা। হতা হইবার সময় মিছা হতা ন হইবা, কি হইবা? আঁসা হতা হইবা। এই শোন, আল্লার রসুলে মহব্বতর মেয়ার, মাপকাঠি দে কি? মিছা হতা হইলে ইবা আঁরে মহব্বত ন গরর, ইবা আঁল্লা বাটপারি গরর। 2 নম্বর, وليؤد إذا اؤتمن, আমানত রাহা গেলে আমানতরে আদায় গরি দিবা, আমানতর খিয়ানত ন গরিবা, তইলে আঁইও তোঁয়ারে মহব্বত গইজ্জুম, তুইও আঁরে মহব্বত গরর। 3 নম্বর, وليحسن جوار من جاوره, ফতিবেশীর লাই সৎ ব্যবহার গরিবা। ফতিবেশীর লাই কি গরিবা? সৎ ব্যবহার গরিবা। এন ফতিবেশীর লাই সৎ ব্যবহার ন গরে। হদ্দে আঁই রসুলরে দেইত ফারি, আল্লার রসুল হদ্দে, তুই আঁরে দেইত ফারর বুলি হদ্দে না, আঁই তো তোরে দেইত ফাইত্তাম ন। অবা হতা বুঝাইছি না? ইবা সহি হাদিস। তইলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মহব্বত গরি, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ভালোবাসি। কিন্তু আল্লার রসুলে চলতে হইয়ে দে ইয়ার ধারে হাছেও নাই। মুখর উদ্দি গম মারি ফতাকা লই দুরাদুরি গরি ঢুল হারমোনি তবলা লইয়েরে বস মেডি আধা আধা তল ফরাই ফেলাইলাম। ওয়াল্লাহিল আযীম, বিল্লাহিল আযীম, তাল্লাহিল আযীম। ইন মহব্বত ন অইবো ভাই, ইন মহব্বত ন অইবো, মহব্বতর নামে আল্লার রসুলর লাই বেয়াদবি গরন অইবো যে, আল্লার রসুলে হয় দে, তুই এন আঁরে দেইত ফারর ইন গরি গরি, আঁই তো তোরে দেইত ন ফারির, হারন ইনর লাই আল্লায় আঁরে দুনিয়াত ন ফাঠায়, ইনরে ধুলিস্যাৎ গরিবার লাই আল্লায় আঁরে দুনিয়াত ফাঠাইয়ে যে। হতা বুঝাইছো বা? তে আল্লার রসুল বয়ান ফরমাদ্দে, وأكرم الرجل مخافة شره وظهرت القينات والمعازف وشربت الخمور। কিয়ামতর আগে মদদি বাড়ি যাইবো, বোতলি বাড়ি যাইবো, ইয়াবা ক্যাপসুল বাড়ি যাইবো। কি বাড়ি যাইবো দে বা? মদ বাড়ি যাইবো। যেডে এডে, যেডে এডে রাইতর 11টার ফরে, 12টার ফরে শুধু মদদি বোতলি, ইয়াবা ক্যাপসুলি ফা যা দে ন? এই বাড়ি যাইবো। ولعن آخر هذه الأمة أولها। ফরবর্তী মানুষ অলে আইয়েরে পূর্ববর্তী মানুষর সমালোচনা গরিবো। ফরবর্তী মানুষ অলে আইয়েরে পূর্ববর্তী মানুষর কি গরিবো? সমালোচনা গরিবো। ইমাম আবু হানিফা কি জানে? ইমাম শাফি কি জানে? ইমাম মালিক কি জানে? ইমাম আহমদ বিন হাম্বল কি জানে? ইমাম সুফিয়ান সৌরি কি জানে? সুফিয়ান ইবনে উয়াইনা কি জানে? ইমাম জুহুরি কি জানে? হযরত আবু হুরায়রা কি জানে? আব্দুল্লাহ বিন মাসউদ কি জানে? হযরত উমর কি জানে? হযরত উসমান কি জানে? হযরত আলী কি জানে? হযরত আমির মুয়াবিয়া কি জানে? ফরবর্তী মানুষ আইয়েরে পূর্ববর্তী মানুষর সমালোচনা গরিবো। এ সমালোচনা গরিন্না মানুষ, সমালোচনা গরিন্না মানুষ দুনিয়াত বাড়ি গেইয়ে। মানে, নেককার মানুষর সমালোচনা গইত্তে দ্বিধা ন গরে। সবচেয়ে হারাফ মানুষ হন হইত ফারিবেন না? যে ভালা মানুষ দেইত ন ফারে। হন চাই? সবচেয়ে হারাফ মানুষ হন? হন না? যে ভালা মানুষ দেইত ন ফারে। এই যে ভালা মানুষ দেইত ন ফারে, এত হারাফ মানুষ আর নাই। আল্লার রসুলত্তুন ফুছুল লোয়া গেইয়ে, বুখারী শরীফ, মুসলিম শরীফ, তিরমিজি শরীফর হাদিস। ইয়া রাসূলুল্লাহ, সবচাইতে ভালা মানুষ হন? আম্মাজান আয়েশা ফুছুল লদ্দে, ইয়া রাসূলুল্লাহ, أي الناس خير؟ ইয়া রাসূলুল্লাহ, أي الناس خير؟ ইয়া রাসূলুল্লাহ, হন মানুষ ভালা? قال القرن الذي أنا فيه ثم الثاني ثم الثالث। সবচাইতে ভালা মানুষ অইয়ে আঁর সাহাবি অল। সবচাইতে ভালা মানুষ হন? আঁর সাহাবি অল। হদ্দে ইয়ার ফরে? হয় তাবেয়ী অল। ইয়ার ফরে? হয় তবে তাবেয়ীন অল। হয় ইয়ার ফরে? হয় ইয়ার ফরে বাটফার। আল্লার রসুলে হদ্দে, ওই ফত্যেক জুমার সময় খুতবার মাঝে দুগ্গা হাদিস শুনন, দ্বিতীয় খুতবা, ইবা বুখারী শরীফর হাদিস। قال النبي صلى الله عليه وسلم: خيار أمتي، خيار أمتي قرني، ثم الذين يلونهم، ثم الذين يلونهم। আঁর উম্মতর মইধ্যে সবচাইতে ভালা অইয়্যে দে যারা আঁর লয় মিলি আছে, অর্থাৎ আঁর লয় মিলি আছে মানে আঁর সাহাবায়ে কেরাম অল। আঁর সাহাবায়ে কেরাম দুনিয়াত্তুন যঅনর ফরে ভালা অইয়্যে দে যারা আঁর সাহাবীরে দেইক্যে, আঁর সাহাবীরে যারা দেইক্যে, ইয়ার ফরে ভালা অইয়্যে দে এগুন তবে তাবেয়িন। হদ্দে ইয়ার ফরে يفشو الكذب، يفشو الكذب, ইয়ার ফরে মিথ্যা ছড়াছড়ি চলিবো দুনিয়াত। সাহাবা, তাবেয়িন, তবে তাবেয়িনর ফরে, সাহাবা, তাবেয়িন, তবে তাবেয়িনর ফরে দুনিয়ার মইধ্যে মিথ্যা ছড়াছড়ি চলিবো। ويظهر فيهم السمان, মানুষ অলত্তুন হালাল হারাম ফরিচয় ন থাইবো, হালাল হারাম, হালাল হারাম ফরিচয় ন থাইবো। হালাল ভাবে ফাইলেও ফইসা লইবো, হারাম ভাবে ফাইলেও ফইসা লইবো। কিন্তু তিন জামানার মানুষত্তুন হালাল হারাম ফরিচয় থাইবো, ইয়ার ফরর গুনত্তুন হালাল হারাম ফরিচয় ন থাইবো। ويخونون ولا يؤتمنون, আমানতর খিয়ানত গরিবো, আমানতদারি ফাআ যাইতো নয়। يحلف ولا يستحلف, কসম গরিবো, কসম চা ন যাইলেও কসম গরিবো। এনে কসম গরিবাল্লা প্রস্তুতি, হ চল হদে, মসজিদ চল হদে। কিন্তু সাহাবা, তাবেয়িন, তবে তাবেয়িন, এনে হতায় হতায় কসম, হতায় হতায় আল্লার নাম ধরিয়েরে মিথ্যা শপথ, ইন ইতারা ন গইত্তো। হদ্দে এই তিন জামানার ফরর মানুষত্তুন ইন বাড়ি যাইবো। সাক্ষী ন চাইলেও সাক্ষী দিবাল্লা তৈয়ার অই যাইবো। হদ্দে চল হদে, তুই আঁরে চা নাস্তার ফইসা দিবি, ওডে রয়েল হান্ডি লই যাইয়েরে ইলিশ মাছর মাথা দি ভাত হাবাবি, ইয়ার ফরে তোর ফক্ষে সাক্ষী দিবা লাইবো। অথচ ইতারা ন দেখে, ন আছিল। কিন্তু সাহাবা, তাবেয়িন, তবে তাবেয়িনর মইধ্যে ইন অনে ফাইতেন ন। ইতারা অইলে মিছা সাক্ষী দিবাল্লা, লাডি সালাম দিয়েরে ফাইতেন না, মিছা সাক্ষী দিয়ে দিলে। এই ফরবর্তী মানুষ অলে আইয়েরে পূর্ববর্তী মানুষর কি গরিবো? সমালোচনা গরিবো। মানে সমালোচনা গরিবাল্লা আর হনে গিয়ারে ন ফাইল। শেষে ফাইল দে হাল্লাই, ওই আল্লার রসুলর সাহাবী অলরে। এই চঅন। পৃথিবীত উগ্গা দল আছে, ইবারে হদ্দে শিয়া। অনরা শিয়া চিনন না? শিয়া চিনন না? ন চিনন? তে এডে মোবাইল, এত্ত ডাগ্গা মোবাইল ইবা লইয়েরে আর হাম্মান কি? আজিয়া রাতিয়া ঘুম যাইবার সময় শিয়া কাকে বলে ইয়ান চাইবেন। চাইবেন তো? নেটর মইধ্যে সার্চ দি চাইবেন। পৃথিবীর এক্কান দেশ আছে দে শিয়া দেশ, ইয়ান হন দেশ দে? ইরান। এডে ইরানর মইধ্যে রাষ্ট্রীয়ভাবে হযরত আবু বকর আর উমরর নামে নাম রাখন নিষিদ্ধ, মানা। ইন ন জানো? অনরা আরব দেশত ন আছিলেন? বাহরাইন আছিলেন দে এইল্লা মানুষ আছন না এডে? বাহরাইন? বাহরাইন আছিলেন দে এইল্লা মানুষ আছন না? এডে শিয়া সুন্নি কি যে দ্বন্দ্ব, আর এডে কি ওয়াহাবি সুন্নি। ইয়াত্তুন আরো মারাত্মক দ্বন্দ্ব অইয়্যে দে শিয়া সুন্নি দ্বন্দ্ব। হ্যাঁ? আসলে তো ওয়াহাবি সুন্নি দ্বন্দ্ব অই ন ফারে, ইন তো হদ্দে রাজনৈতিক দ্বন্দ্ব। আসল দ্বন্দ্ব অইয়্যে দে শিয়া সুন্নি দ্বন্দ্ব। এই শিয়া অলে নামাজ ফরে দে তিন অক্ত। কয় অক্ত? ফাঁচ অক্ত নামাজ ইন বলে নাই। শিয়া অলে হয় দে, হদ্দে কোরআন শরীফ ইবা যিবা আছে, ইবা বলে ইবা ন। আর উগ্গা বলে ইবা, নাউজুবিল্লাহ হন না ওয়া। ইবা হযরত আবু বকর উমর বলে ফাল্টাই ফেলাইয়্যে। আবু বকর উমর কি গইজ্জে দে? ফাল্টাই ফেলাইয়্যে দে। শিয়া অলর আকিদা বিশ্বাস কি জানন না? হযরত আলী কিয়ামতর আগে দুনিয়াত আইবো। আইয়েরে আবু বকর উমররে হবরত্তুন বাইর গরিয়েরে ফাঁসি দিবো। হতা বুঝাইছি? হয় আল্লার রসুল দুনিয়াত্তুন যঅনর ফরে সমস্ত সাহাবী বেক্কুন মুরতাদ অই গিয়ে। শুধুমাত্র ফাঁচজন সাহাবী ছাড়া। কয়জন সাহাবী? হযরত আলী, হযরত আলী, সালমান ফারেসি, আবু যর গেফারি। এরকম ফাঁচজন সাহাবী ছাড়া আর কুন বেক্কুন বলে মুরতাদ অই গিয়ে। মানে দ্বীন ইসলামত্তুন ফিরি গিয়ে গই। হয়তো দ্বীন ইসলামত্তুন ফিরি গিয়ে গই, এর মধ্যে 1 নম্বর আবু বকর। নাউজুবিল্লাহ। 2 নম্বর হযরত উমর। উমরর নাম শুনিলে আর আবু বকরর নাম শুনিলে ইতারা ঘুম ন অয়। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, قال النبي صلى الله عليه وسلم: أكرموا أصحابي فإنهم خياركم। আঁর সাহাবী অলরে সম্মান গরো, আঁর সাহাবী অলরে সম্মান গরো, হারন ইতারা অইয়্যে দে তোঁয়ারার মইধ্যে সেরা ভালা, তোঁয়ারার মইধ্যে সর্বোত্তম। সাহাবারে সম্মান গরো, ইতারা অইয়্যে দে সর্বশ্রেষ্ঠ তোঁয়ারার মইধ্যে। সাহাবায়ে কেরামর সমালোচনা গরন। আর আমিরে মুয়াবিয়ারে তো ইতারা ফাইলে হয় দে, হয় দে আমিরে মুয়াবিয়ারে ফাইলে তো হয় দে এহন টুরো টুরো গরি ফেলাইতাম। হনে হয় দে? শিয়া অলে। এই শিয়া অলে মৌলবি অইবল্লাই, আঁরার দেশত তো আলেম অইবল্লাই 10 বছর লাগে দে, 8 বছর লাগে। ইতারার মাদ্রাসাত ফরিয়েরে আলেম অইবল্লাই 21 বছর লাগে। হ বছর? 21 বছর। এন ভাবে আহলে সুন্নাত ওয়াল জামাতর কিতাব অলর ভিতরে ইতারা ষড়যন্ত্র গরি বিভিন্ন মাসালা ঢুকাই যায় দে। ইন অনে বুঝিতে ফাইত্তান ন। এত গভীর ষড়যন্ত্র ইতারা গরে যে। সমস্ত, তে ইতারার লেহা লেখিন এত কলমর জোর। এইনেত্তুন আঁরারও হদুগুন মুসলমান ভাই অলে ন বুঝিয়েরে আন্দাজি মান্দাজি। ইতিহাসর আলোকে বলে। কিয়র আলোকে? ইতিহাসর আলোকে ন চাইস বেডা, হাদিসর আলোকে চাইস। ইতিহাস বেয়াক্কিন ভালা মাইনষে ন লেখে, এডে হারাফ মাইনষে লেইক্কে। এই যে এডে আঁরার দেশর মধ্যে যিন ইতিহাস লেখে, ইন এব্বে নেককার, ফরহেজগার, এক নম্বর, ওয়ান নম্বর, দিনদার, ভালা মানুষ লেখে দে না, না এডে সুশ্রীটিংও লেখে কিছু। এই যারা সাহাবায়ে কেরাম অলরে দেইন না, ইতারাও লেইক্কে কিছু। ওই ইতারার কি লইয়েরে কিতাব উগ্গা ডঁর চাই বানাই ফেলাইয়ে, হদে আমিরে মুয়াবিয়া এইল্লা আছিল, অমুক এইল্লা আছিল, তমুক এইল্লা আছিল। ইন হনর হনঅ দরকার আছে না? আঁর বুজুর্গি শেষ অইতে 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 যিয়েন্দি শেষ, আর সাহাবায়ে কেরামর বুজুর্গি ইয়েন্দি শুরু। আঁর তকওয়া যিয়েন্দি শেষ, একদম শেষ, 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 সাহাবায়ে কেরামর তকওয়া ইয়েন্দি শুরু। আঁর এলম যিয়েন্দি শেষ, সাহাবায়ে কেরামর এলম ইয়েন্দি শুরু। আঁর দিনদারি লিল্লাহিয়ত এখলাস যিয়েন্দি শেষ, সাহাবায়ে কেরামর লিল্লাহিয়ত এখলাস ইয়েত্তুন শুরু। হডে আদিনাতর ফাআর, হডে সলে গাছ, ও ভাই। আল্লাহ পাকর নবী বয়ান ফরমার, قال النبي, হযরত আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু আনহু বয়ান ফরমার, من كان مستنا فليستن بمن قد مات فإن الحي لا تؤمن عليه الفتن. أولئك أصحاب محمد صلى الله عليه وسلم، كانوا أفضل هذه الأمة، أبرها قلوبا وأعمقها علما وأقلها تكلفا، اختارهم الله لصحبة نبيه ولإقامة دينه، فاعرفوا لهم فضلهم واتبعوهم على آثارهم وسننهم فإنهم كانوا على هدى المستقيم. বেশ, এই হাদিস আব্দুল্লাহ বিন মাসউদে বয়ান ফরমাদ্দে, হদে যারা আদর্শর উফর চলিতো চ, সাহাবায়ে কেরামর আদর্শর উফর চলিও, চলিও। হার আদর্শ? হার আদর্শ? তো হদুন আছে দে উজুররে চাই চাই চলে দে এইল্লা মানুষ হদুন নাই? আর উজুর, উজুরর, উজুরর, উজুররে চাই চলে দে এইল্লা মানুষ নাই? আব্দুল্লাহ বিন মাসউদে হদ্দে আদর্শর উফর চলিতো মনে হইলে, আদর্শ চলিতো মনে হইলে, ওই সাহাবায়ে কেরামরে চাই চাই চলিবা। কিয়া? كانوا أفضل هذه الأمة, এই উম্মতর মধ্যে সবচেয়ে বেশি ভালা সাহাবায়ে কেরাম। এই উম্মতর মধ্যে বেশি ভালা হন। ইন আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী হদ্দে আব্দুল্লাহ বিন মাসউদ। উম্মতে মুহাম্মদীর সবচেয়ে বড় মুফতি সাহেব ইবে আব্দুল্লাহ বিন মাসউদ। সোজা আল্লাহর রসুলর ফিছে নামাজ ফইত্তো, ওই আবু জাহেলর গলা হাইট্টে দে, এই সাহাবী ইবেরই, এই আব্দুল্লাহ বিন মাসউদ। ইবা হদ্দে, যদি আদর্শর উফর চলিতো মনে হয়, সাহাবায়ে কেরামর আদর্শ লই চলিলে কিয়া? এই উম্মতর শ্রেষ্ঠ ইদে গুন। كانوا أفضل هذه الأمة أبرها قلوب। ইতারার কলব ইন নেকি দিয়েরে ভরা। ইতারার কলব নেকি দি ভরা। أبرها قلوبا وأعمقها علما। এলম বেশি গভীর। এলম বেশি? সাহাবায়ে কেরাম অলত্তুন এলম যিন আছিল, কিয়াত্তুন নাই। ওরে ভাই, আঁই 1400 বছর ফরে আইয়েরে ইসলাম শিক্কি দে না। উন তো সরাসরি যার উফর ইসলাম নাজিল অইয়ে ইবাত্তুন শিক্কি দে না। সরাসরি যার উফর ইসলাম নাজিল অইয়ে, ইবাত্তুন শিক্কি দে, ইবার সোহবতত আছিল দে না। আর আঁরা আইস্যি দে 5 বছর ফরে। আঁরা তো দেইক্যা মুসলমান, আঁরা তো শুইন্যা মুসলমান, উন দেইক্যা মুসলমান। হডে দেইক্যা, হডে শুইন্যা বেশ কম ন সবে। আমেরিকা দেইক্যুন, শুইন্যুন দে না। কিন্তু যারা গেইয়্যে দেইক্যে ইতারা, মক্কা মদিনা শরীফ দেইক্যে, যারা গেইয়্যে ইতারা এক রহম আর আঁরা আরেক রহম। আর উন অইয়্যে দে দেইক্যা মুসলমান, আঁরা শুইন্যা মুসলমান। হডে আদিনাতর ফাআর, হডে সলে গাছ আর। أبرها قلوبا وأعمقها علما وأقلها تكلفا। সাহাবায়ে কেরামত্তুন বানাওয়াটি ন আছিল। বানাওয়াটি বুঝন তো? মরিচ চাইট্টা দি হাই ঘির ঢেং ন মারে। আঁরা তো মরিচ চাইট্টা দি হাই ঘির ঢেং মারি। আছে 2 আনা দেহাই 10 আনা। আর সাহাবায়ে কেরাম অলত্তুন যেদ্দুর আছে এদ্দুর দেহাই দে। এত ফেস ফুঁস, এত মানি হামবড়াই, এগিন সাহাবায়ে কেরাম অলত্তুন ইন ন আছিল, ইন ন জাইনতো ইতারা। أبرها قلوبا وأعمقها علما وأقلها تكلفا اختارهم الله لصحبة نبيه। আল্লাহ পাকে তারারে নবীর সোহবতত থাইবাল্লা এখতিয়ার গইজ্জে দে। ইন আল্লাহ বাছাই গরি লইয়ে দে। বউত মানুষ হদে, হা, আঁই যদি রসুলর জমানাত আইস্তাম, তইলে তো হযরত উমর অইতাম, হযরত আবু বকর অইতাম। তো রসুলর জমানাত আবু জাহিল ন আইস্যে? আবু লাহাব ন আইস্যে? তে আবু বকর উমর ন অইয়েরে আবু লাহাব অইলে কেন অইতো? যারে যেত্তে ফাডান ফরে, ইন আল্লায় জানি বুঝি ফাডাইয়ে দে। আঁরা এই জমানাত অইলে আবু জাহিলর হালতো পাই অইতো মনে হয়, নাউজুবিল্লাহ। এতল্লাই আল্লায় আঁরারে 1400 বছর ফরে, আঁরার যে হাইচ্চত, আঁরার যে তরিকা, হ্যাঁ? আর নইলে আল্লায় আঁরারে আগে ফাডাইতো, এতল্লাই ফরে ফাডাইয়ে দে। এই ফরে ফাডাইয়েরে বাছাই লইয়ে দে আঁরারে। হারে হত্তে ফাডাইলে ভালা অইবো, ইন আল্লায় ভালা জানে। اختارهم الله لصحبة نبيه ولإقامة دينه। দ্বীন কায়েম গরিবাল্লাই সাহাবায়ে কেরাম অলরে। আচ্ছা, আল্লার রসুল দ্বীন শিখাইল দে হারে? আচ্ছা, আল্লার রসুল তো নিজে ন লেইখতো। লেহা লেখাইতো দে হার মাধ্যমে? সবচেয়ে বেশি ওহি লেইক্কে দে যায়েদ ইবনে সাবেত আর আমিরে মুয়াবিয়া। এহন আমিরে মুয়াবিয়ারে যদি হনো বাতে, হনো বাতে, হনো বাতে কলারিং গরা যায়, ফুরা ইসলামরে লারি দঅন যাইবো। হদে যিবা ওহি লেইক্কে ইবা সদর বদর মিক্কা, সদর বদর মিক্কা, নাউজুবিল্লাহ। এই ইয়ান হইবার লাই, এই শিয়া অলে ইয়ান হইতো চাদে। তো ইসলাম ইন সদর বদর কিয়া? সদর বদর মাইনষে লেইক্কে, সদর বদর মানুষ হন? অয় আমিরে মুয়াবিয়া, নাউজুবিল্লাহ। এই ইয়ানর লাই। আল্লার রসুলর ওহি লেইক্কে দে, এই মানুষ আবার সদর বদর অইবো? কোরআন শরীফর আয়াত লেইক্কে দে, উনরে আল্লায় বাছাই গরি লইয়ে যে, উনরে আল্লায় বাছাই গরি লইয়ে দে দ্বীনর লাই, আঁরা ন লয়। আঁরে নইলে এত্তে ফাটাইতো, আঁরে এতাল্লা ফাটাইতো 1400 বছর ফরে। আর আল্লাহ এতাল্লা উনরে আইন্যে 1400 বছর আগে, আল্লার রসুলর সোহবতত থাইবার লাই আল্লাহ আইন্যে যাচাই বাছাই গরি লইয়ে দে। কোরআন মজিদর আয়াত, أولئك امتحن الله قلوبهم للتقوى। তাকওয়ার লাই আল্লাহ পাক উনর কলবরে নির্বাচিত গরি লইয়ে যায়। হতা বুঝাইছি? আল্লার রসুল ভাই ফরমাদ্দে, ফরবর্তী মানুষ আইয়েরে পূর্ববর্তী মানুষর সমালোচনা গরিবো। আঁরা ফরবর্তী মানুষে পূর্ববর্তী মানুষর সমালোচনা গইত্তাম ন। গরিলে মনে গরিবেন দে কিয়ামত বেশি দেরি নাই। আখেরি জমানা ভাই, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, এন এক্কান সময় আইবো দে, যে ফিডা হার ইতে ন জানে দে ফিডা কিল্লা হার, যে মারের ইতে ন জানে দে আঁই ইতারে কিল্লা মারি। মারিয়েরে 2 বছর ফরে চিন্তা গরিবো দে আঁই ইতারে কিল্লা মারি। আর যে ফিডা হায় ইতে ন জানে দে ইতে আঁরে মারের দে কিল্লা। তে আল্লার রসুল বয়ান ফরমাদ্দে এইল্লা কা, হদে হর্জ মর্জ বাড়ি যাইবো, মানি হানাহানি, খুনাখুনি বাড়ি যাইবো। এই কঠিন সময়র ভিতরে অবা তিন্নান হাম গরন ফরিবো দে আঁরাত্তুন। হউয়ান হাম? 1 নম্বর, أملك عليك لسانك, জিব্বারে কন্ট্রোল গরো। হারে কন্ট্রোল গরো? জিব্বারে কন্ট্রোল গরো। হনে কিয়ার গিবত শেকায়েত ন গরো। মিছা হতা ন হঅ, মিছা শপথ ন গরো। এই জিব্বাত্তুন বলে 20 প্রকারর কবিরা গুনা বাইর অয়, ইন ন গইজ্জো। সমনে হই ন ফারি। 2 নম্বর, وليسعك بيتك, বেদরহারি ঘরর বাইরে ন যাইবা, ঘরত বই থাইবা। দরজা জানালা বান্ধিয়েরে ঘরত বই বই জিকির গরিবা, কোরআন শরীফ ফরিবা, নফল নামাজ ফরিবা, আল্লাহ আল্লাহ জিকির গরিবা। وابك على خطيئتك, 3 নম্বর, গুনা অই গেইয়ে দে ইনরে স্মরণ গরি গরি হাঁদিবা। গুনা স্মরণ গরি হাঁদন ফরিবো, দরজা জানালা বান্ধি ঘরত বই থাহন ফরিবো, চাইয়ন আবার। তইলে হদে হুজুর কিয়ল্লা মাইত্তাম ন, রাস্তাঘাটে বাইর অইতাম ন, ইয়ান হইদ্দে ন, মানে বেহুদা, অনর্থক। এনে চার দোয়ানত বইয়েরে সারাদিন চার দোয়ানত। এইল্লা হদুন মানুষ নাই? এইল্লা এরহম ন থাইকতাম হইজ্জি। এনে দরহার অইলে চার দোয়ানত বই চা টা ন হাই, আঁরা ন হাই নে তো। তো ন হাইবেন না? এত চার দোয়ানওয়ালা ইতে বাস্ত তো হাইবো যদি, বেয়াক্কুন যদি ঘরর দরজা জানালা বান্ধি বই থাহি, চার দোয়ানওয়ালা বেক্কুন আলা গোসা বই থাইবো। মানে বেদরহারি, এনে চা টা ন হাই, দোয়ানত বই ফেফার ফরত অবে, সকাল টু দুফুর, দুফুর টু বিকেল, বিকেল টু রাইত। সাপ্তা টু যুগ, যুগ জিন্দেগি, এরহম যারগই দে ন অবে, ফেফার চাইতে চাইতে চার দোয়ানত বই বই, টেলিভিশন চাই চাই, ইন হইদ্দে, এইল্লা হম ন গইত্তাম হইদ্দে। তইলে গুনা গইজ্জে দে ইন স্মরণ গরি হাঁদন ফরিবো, দরহার অইলে বাইরে, বেদরহারি ঘরর বাইরে ন যন ফরিবো, এবং জিব্বারে কন্ট্রোল গরন ফরিবো। তাইলে আল্লার রসুল বয়ান গরে তিন্নান হাম গরি ফেললে আখেরি জমানাত নাজাত ফাইবা, মুক্তি ফাইবা। আল্লাহ পাক সুবহানাহু তাআলা আঁরা বেক্কুনরে কোরআন সুন্নাহ মোতাবেক জিন্দেগি যাপন গরিবার লাই তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وأصحابه وبارك وسلم. السلام عليكم ورحمة الله.